သမားလုံးကို Opera Go Story အနေဖြင့်လည်းကြိုဆိုလိုက်ပါရင်ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလျာတော့စာရေးဆရာမော့အေဂရီရဲ့36កောင်သက်စေးဆိုတဲ့ဇာတ်လမ်းလေးပဲဖြစ်ပါတယ်။အုံများစီထားတဲ့အခန်းကအလွန်ပင်ကျဉ်းလွန်းလာပါတယ်။အကျယ်30နဲ့အလျား15ပေတပ်ပုံမှန်မတင်ပါဘူး။အခန်းတွင်းဆူဆွပြီးတော့ရေနှီးတွေကလည်းနေရာအနှံ့အပြားဒီကြားထဲမှာပုံဟောင်းဟောင်းအနှံ့တက်ကထွက်နေသေးတယ်။အလေးရောက်လုံလုံလောက်လောက်မရှိဝေပောက်ကိုတန်တိုင်များနဲ့ကာစီထားသေးတယ်။ဦးမင်းကကအခန်းချင်းထဲမှာဘာကြောင့်ရှောင်းနေပါသလဲ။စဉ်းစားလို့မရပြင်းမှုတစ်စုံတစ်ယောက်ကြောင့်လည်းမဟုတ်ပါဘူး။မလို့မုန်းထားသူတယောက်ကချုံနောင်ထားခြင်းမျိုးလည်းမဟုတ်ဘူး။မိမိသဘောဆန္ဒအတိုင်းဝေရောက်လာခြင်းတော့လုံလုံမဖြစ်နိုင်တဲ့ကိစ္စ။အဲ့လိုဆိုရင်ဖြစ်နိုင်စရာဘာများဖြစ်နိုင်ပါသလဲ။တွေးလေတွေးလေလုံးလေချလေလိုက်လေပင်သူကသူပြန်ကြည့်ပါရဲ့။အပေါ်ပိုင်းကဘလား။အောက်ပိုင်းကပစိုးတင်မဟုတ်နိုင်ငယ်ပိုင်းတသာအရှိတ်လုံုံလေးပေါင်တဲ့တခြားထိုးကွေးမင်ချောင်တွေအကွင်းလိုက်အကွင်းလိုက်သူတို့မြင်နေရတယ်။သူတို့ကသူတို့အခါကစေးမင်ချောင်ပေါင်လေထိုးမှယောက်ျားပီတာတဲလို့အမုန်းတင်ကြတဲ့ခေတချို့ရောင်တစောင်းတွေတော့ရှိသေးတယ်။အပြင်မှာမောင်းထုတန်၃ချက်ကိုကြားလိုက်ရတယ်။မြင်လို့မမြင်ရမောင်းထုတန်ကိုရှင်းနေတယ်လို့ရှိပေမဲ့ဘလို့ရှင်းနေမှမဝေခွဲတဲ့။ဒါဘာကြောင့်များပါလဲ။အကြောင်းတစ်ခုခုတော့ရှိပါလိမ့်မယ်။အဲ့ဒီခါတန်တန်ရှိကိုရောက်လာတဲ့တရဝါတကောင်အမလေးမွေရောက်တကောင်မှာပဲသူအလန့်တကြားထောက်အောင်လိုက်ပါတယ်သူမွေဆိုရင်ဘာမွေဖြစ်ဖြစ်သေမလောက်ကြပါရဲ့သူရင်တော်မွေပေါင်းလို့မသေးပါစေနဲ့လို့ဆုတောင်းခဲ့မှုပါတယ်တန်တန်ရှိကိုနောက်တရဝါတကောင်ထက်ရောက်လာပြန်တဲ့နဂါအမောက်ပြပြချို့ထောင်းလျက်နောက်ဖားချက်ဝက်တောင်မြောက်လိမ့်ကဘာရီလဲဘာရီလဲဟာတလိမ့်စံနေလုကြပါအောင်ဘာရီဖြစ်ကုန်ပြီလဲနောက်ရောက်လာတဲ့တရဝါတွေတော့သူမမတ်မိတော့တီလဲမသိစင်တော့အလန်တကြားဖြစ်နေစင်ပါပင်တန်တိုင်ကြီးကအပေါ်တက်သွားပါတယ်။သူနဲ့တတော်ဝါရီအချာအတားစီဘာမှမရှိတော့ပါဘူး။ဟာအမလေးကဲကြပါဦးကဲကြပါဦး။အကောင်တွေကရှေ့ကိုတိုးလာပါတယ်။အကောင်တွေကသူ့အသားကိုကိုက်ဖက်စားသုံးကြတယ်။နားလိုက်သည့်ဖြစ်ချင်းအသက်ဘယ်ကထွက်ရမယ်မသိ။အမလေးနားရေပြနားရေအသားတွေတစားစီပဲထွက်ကုန်ပါတယ်။သွေးတွေကနေရအနှက်မြင်လို့မကောင်းတချို့နေရာတွေဆိုအတွင်းမှာအရိုးတွေပေါ်လာပြီးဘိုက်ကကလီစာရီကကျွတ်ဆွဲထုတ်သွားပြီးကျွတ်ကအစာရင်နဲ့အစာရီကိုကောက်စားနေပါတယ်။ကြာသူ့ရဲ့ညာဘက်လက်ကိုဆွဲခါနေတယ်။တကယ်ဆိုရင်ဒီလိုအချိန်ခံမျိုးမှသူတည်လို့ဖို့ဒါမှမဟုတ်တည်သွားဖို့ကောင်းနေပါပြီ။အခုတော့ဒီလိုမဟုတ်။နာကျင်မှုကအယိုးကွေးမတက်ခံစားနေရတာကစမ်းကြယ်လွန်လာပါတယ်။ဘလို့ဝတ်ဆွေးများပါလဲ။အမေကဲပါအောင်ဗျ။နာလုံးလို့ပါ။နာလုံးလို့ပါ။မကြပါဘူး။ဒီကုလုံးမှအယိုးတွေသာကျန်မာတော့တယ်။ပားပြန်မှာအရှည်ပြားတွေမရှိတော့ကိုလုံးမှာတော့နံယူပြိုင်ပြိုင်အောက်ပိုင်းမှာလည်းအဲ့ဒီနူတူခြေတော်ရိုးနှစ်ချောင်းသာရှိပါရဲ့ကိုကိုကိုတော့ပြန်မကြည့်ရမင်းအကောင်တွေကစားလို့တောက်လို့ဝါသွားပြီတကောင်မိတကောင်ပြန်ထွက်သွားကြတယ်အမေတာဘဝပြတ်ပါပြီသူအော်ဟစ်ကငိုကျွေးနေပါတယ်တဲကြီးမဲကြီးငိုပါတယ်ကြည်ကြည်ကွက်ကွက်ငိုပါတယ်အဲ့ဒီအခါတန်တကားကြီးမှလည်းမူလာတိုင်းပြန်လေစိတ်ပိတ်သွားလိုက်ပါတော့တယ်ဒီကနေ့ကြောက်စက်ကရွာကြီးတစ်ခုလုံးမိုးလင်းကလေးကတက်ဝင်လှုပ်ရှားနေတယ်။တနည်းဆိုရရင်တော့ရင်ခုန်မှုတွေနဲ့ပြည့်နေနေပါရဲ့။တချို့ဆိုညာတရေမှအိမ်မပျော်သူတွေရှိပါရဲ့။တနည်းကနေအပတ်စဉ်တိုင်း36ကောင်လမ်းကစားပိုင်းဖွင့်မဲ့နေ့ဖြစ်တာကြောင့်ပဲ။တချို့ကတွက်ချချက်ချ၊တချို့ကအတိတ်စိမ်းတွေအသေးပဲကောက်ကြတယ်။တချို့ကအိမ်မက်တွေအလူရက်မကြ။အဲဒီရက်ရောက်ပြီဆိုရင်တရွာလုံးလိုအလုပ်ကိုဖျောက်အောင်မလုပ်နိုင်ကြတော့ထိုလမ်းကစားပိုင်းမှာတော့အင်္ဂလိပ်တို့တင်ပိုက်ထားစဉ်ပြူသူတွေပျော်ရွှင်စွာကန့်ဆန်းနိုင်ဖို့အခွန်ကောက်ယူပြီးတော့တရားဝင်ဖွင့်လှစ်ပေးထားခြင်းဖြစ်ပါတယ်။ဘာရီကကျုပ်အိမ်ကိုရှင်နေဝင်တော့ပါခင်ဗျ။ဆန်းညူကဦးကောင်းတော်သူ့တဲအတွင်းမှာလမ်းခေါ်ပါတယ်။ဘယ်နဲ့လဲဟိဒီနေ့ဘာကောင်းမှန်းထားလဲ။ဒိုင်းနေပေးထားတဲ့အတိတ်စဉ်သုံးခုရှိလေးပါရီရဲ့။ဒါဆိုမင်းရတဲ့အတိတ်စဉ်ကဘလူဟာမျိုးတော့တသက်ချင်းမမခွဲတော့အတူပေါင်းဖက်လေချင်းရှက်တတလုံးတကောင်ဆိုတကောင်ပဲပေါက်ဖက်ပြီးတော့နေသွားတဲ့အကောင်ဆိုလိုတာပဲဒါဆိုဟင်းသားများဖြစ်နေမလားငန်းလေးဖြစ်နေတာပဲအောက်ချင်းငယ်ရောပါတွေအောက်ချင်းငယ်ကို36ကောင်နေမှာစည်ရင်မသွင်းချောင်းနောက်အတိတ်စိတ်တခုက36ကောင်အမီးထောင်လူလားနဲ့လားမခွဲချားဟဲ့ဟေးဟေးဒါဆိုနှကားဆိုတာတေချာသွားပြီကွာတခြားဘာမှမစင်စားနဲ့နောက်တခုကရေမာလဲပြောကုန်းမာလဲပြောငင်းငင်းတက်တက်အိမ်မက်မက်မိချောင်းကွာလိတ်လေးဖြစ်နေတာပဲပြောမတင်လားဘာကောင်ရထားသေးတုံးဗျညာကျုပ်အိမ်မက်မက်တာတော့ဝက်တွေကျုပ်ဝိုင်းနဲ့ဝင်လာလို့တင်းတင်းရှက်ရှက်အောင်မတာအဲဒါကြောင့်ဘာမှမတွေးတော့အချိန်လေးရှိတော့ဝက်ကိုပဲတွားထိုးမလို့တွားအောင်မယ်နော်တွားအောင်မယ်ကြွကြွကြွ
သူတို့နေရာပြုံးတုံးတုံးနဲ့ကြဲရဲခဲ့ပါတယ်။ကြောက်စက်ကံရွာကြီးမှာအင်ဂျီထောင်ကျော်ရှိပါတယ်။အနီးမှာတော့ပြမကုံတိန်တော်ခင်လာစားသဖြင့်ရွာရီရှိပါတယ်။ကြောက်စက်ကံရှိ၃၆កောင်တိုင်မှာဦးချမ်းသာနာမည်နဲ့လိုက်ပတ်ညီတွေ့ရှိပါတယ်။ဘိုးစင်ပေါင်းစက်ကချမ်းသာလာတဲ့သူတွေအတက်ကခုနှစ်ဆယ်နီးပါးရှိပြီ။မိမမကျင်냐ဒါရီနီရီယာမနဲ့မတိကျင်ကလေးကအားလုံးအမှုကိုခွဲပေးပြီးပြီ။ ဦးကျန်းသာရဲ့ထူးခြားတဲ့စကားမှာပေါင်းတဲ့ဆက်ဆိုင်ကောင်းခြင်းမယ်ဆင်းရဲချမ်းသာမှုတွေတဒန်းစားတဲ့ပေါင်းပါတယ်အလူတန်းပေးရမလဲရရောတယ်ဖျားတဲ့ចောင်းဆောက်ရမလဲရှိဆုံးကဒါကြောင့်လူချင်းလူခင်ပေါ်တယ်လေးစားသူပေါ်တယ်ယခုလည်းဒီလုပ်ငန်းကိုတားကြီးနဲ့တားလက်တို့ကဦးစီးကြခြင်းဖြစ်ပါတယ်သူကတော့အုတ်ချုပ်လမ်းညွှန်ရုံတသက်ပန်းမျိုးစုံဖျောင်းနိုင်အမွေးတိုင်တို့ညီနိုင်ဆိုင်
ကောင်းပေါင်မဲဖွင့်ရနေရပဲ။ဦးချမ်းသာသူစိတ်ကူးရှိဟာအကောင့်တကောင်ရဲ့ရှုပ်ထူအာယုံမတက်မိကပဲတက်တာအတွင်မှာထုတ်ပါတယ်။တက်တာတော့သူတယောက်တည်းခိုင်နေ။အရုပ်ရွေးချယ်မှုသူတယောက်တည်းလုပ်ပါတယ်။ဘသူကမအသိမပေ။ရှုပ်စွာအောင်သူမိမမကျင်ရမယ်မသိ။ဒါတို့လုံးလာတဲ့လုံးတက်တဲ့ရှောက်အတိကထားလျှို့ဝချက် အဲ့နော်ရှုပ်တူလေးကိုရှဲရှဲတောင်းနေတဲ့ဂတိပါရှုံကျူးအိတ်ထဲမှာအရှိမမနေစတင်ထွက်တာနဲ့ငကိုးရှူလာမယ်။ကွက်လိုက်ရဲ့အလဲဘိုးတက်တက်မှာရွှေချထားတဲ့ပင်နဲ့စဲအမြင့်ခန့်ရှိတဲ့တိုင်တိုင်ရှိပါတယ်။အဲ့ဒီတိုင်ရဲ့ချိန်မှာတော့ဂတိပါအိတ်လေးကိုချိန်ဆွဲထားလိုက်တဲ့ဒါကိုလာကြည့်သူတွေရှိပါတယ်။ဂိုင်းပေါကောင်မအောင်ထိုးချင်ထိုးကြပြီးတော့ဒါရင်ဖွဲ့လေးတွေငါးဖွဲ့လော
ပေါကောင်တူရင်တော့လာကွာနောက်မိမတန်းယူပြမှာဒီနေ့ညစားပွဲတောက်ပွဲအတွက်တော့မပူနဲ့ဟဲ့ကျင်းသေးတယ်ပေါင်တော့ကွာလေလေးတကွာလောက်တော့ဝေးရမယ်အကျွေးလေးစီလို့စီးပွားရေးတကွာလောက်ထူထောင်းနိုင်တော့ပါပြီကလေးတွေကလည်းအသက်စီပြီးရှင်ရမပြူပါနဲ့မင်းကြီးရဲ့ကြေးလိုက်စမ်းပါဝိုင်းထဲမှာတယောက်တစ်ပေါက်အသက်နွေးနဲ့ဆူညံနေတယ်တချို့ကနောက်ရှော့ရှော့တချို့ကရှင်တမမတချို့ကအပတိုင်းရှုံးနာမှုမချိမဆန်း တချို့ကလည်းလဲပေါင်းအိမ်ပေါင်းနဲ့ပုံအောထရာမှုဘဝပြက်ကင်းဆိုင်နေသူတွေညနေ၄နာရီတတိထူပါပြီ။ဦးချမ်းသာရဲ့သားကြီးကကွင်းထဲဝင်ပြီးတော့တိုင်ကိုဖြုတ်ဂတိပါအိတ်ကိုရှူပါတယ်။စိုးစိုးကဆူညံပေါ်လို့ရှိုက်နေသူတွေအခုတော့အကြတန်ပေမစတော့နှလုံးခုန်တဲ့တွေကိုယ်တိုင်ပြန်စားနေရသည့်အထိဖျားဗျာနမင်းကြီးကဲပါစကြဝဠာတစ်ခွင်လုံးရှိနှက်ပေါင်းတို့ကုညီမစားပါဂတိပါအိတ်အတွက်မှအရှုပ်ကိုနှ
ကျောင်းမှာတင်မထားတဲ့ဖေဘသူမှစိတ်မဝင်စားတဲ့ဖေဘသူမှမျောလဲမထားတဲ့ဖေဟာဘာလို့ဘလို့ဖြစ်ကုန်တာလဲကွာငေါကောင်မှပြန်ပေါ်ရတယ်လို့ကွာပေးထားတဲ့အတိတ်ဆိုင်ကမှန်ပါရဲ့တော့ရှေးမှာလဲပြောကောင်းမှာလဲပြောညီညီတက်တက်အိမ်မက်တဲ့ကျုပ်တို့ကမကောက်တတ်တာညံ့လို့ဟုတ်တယ်နော်ကျုပ်တို့တတိလဲသွားလို့ညံ့မရှိတော့ခံပြီပေါ့ပြုံးမတင်လားခင်ဗျားအိမ်မက်ထဲမှာဝတ်တွေဝင်လာလို့ဆို ဝတ်တွေနောက်မှာဘယ်တွေပါသေးတာတော့ကျောက်ကအစာကျွေးမလို့လုံနေရလေနောက်ဆိုရင်အိမ်မက်ကိုတည်တည်ချာချာမက်ဒီတပတ်တော့ပြီးသွားပြန်ပါပြီညနေရီမှာတာမရရွေမအီမလဲရွေမေပြုံးနေနောက်တပတ်တော့တွေ့ကြသေးတာပေါ့ကွာဆိုပြီးမာနာကိုစီနဲ့ပြန်လာခဲ့ကြတယ်ကျောင်းဆက်ကန်ရွာဒီနေ့ညတော့တိတ်စိတ်နေုံမေသူ့အတူလာလေကောင်းကောင်းကန်ကန်တာမှမဟုတ်ပါဘူးဦးမင်းညာနောက်ဆုံးအရက်ခွက်ကိုမိုးလိုက်တဲ့ ဘလို့လေစစောစစ်ပြန်တော့မလို့လားဦးမရရဲ့နည်းနည်းတော့ထက်ချသွားပါတော်ပင်ကတိစိတ်ညစ်လုံးလို့သာတောက်တာတမီးကနေကောင်းတာမဟုတ်ဘူးအရက်ချက်ရောင်းနဲ့မပြန်းအိမ်မှာသူတို့နှစ်ယောက်သာကျန်တော့တယ်မပြန်းရတော့အလုံးလုံးနေမှာသူတို့ဘက်ကိုစောင်းနေကြည့်ပါတယ်ရှင်းသမီးဘာဖြစ်တာလဲတရှောင်ရှောင်နဲ့တမားတော်ကတော့အဆုံနားလို့ပြောတာပဲမပေါ့နဲ့နော်ဒါမျိုးကပြောလို့ရှာတာမဟုတ်ဘူး ပြမကွာဆရာတော့ဒါကြည့်တာနှစ်ခေါက်ရှိနေပြီ။ရှင်ကတပတ်တပတ်36កောင်ပဲထိုးပြတာ哦။ငါလဲသူ့အတွက်စေးဘွားကလေးရမလားလို့လုံးကြည့်တာပါဟာ။မတိစားတဲ့အလုတ်ကိုများတော့ကံတရားဆိုတာပြောလို့ရမလား။အခုရှင်အကျွေးတွေထက်နေပြီမဟုတ်လား။
Tari chung no nose masen sa chung. Alo, me ta lạch nè. Toru xiao chari hào tawe. Nati, tininya nga tua shamla. Mashalu bepi pamale. Ema sazia mashu. Nabia megua. Mabia eguale matalaya. Tayani yeni no shabi wame. Taita luma piapuno umia. Toru male. Ashamed you nibi. Iba ha. Umia. Mabia ema tua lagere. Lazo yamu. A leonga mowawa. Tudine. Lounge to top adagere. ชิโลมหอบาวงวยตูเปซาตูดอเมคาแทมาชูบิรอทูเกเจเมนเปบายเมม้าตีลุมะเพ็บปูนอมะเมคาชินบะลาวจามาเลนะลาเรบาอตูอะรอท้องซันไตนอเอวาฮาตีบาเรตะเกลุเมม้าตาตีเกยบะลาวมะดอตาถั่วเลมเลตูจวาเลลัมมาไดช่องลาเกเรคุยเรฮาตูตุยรอทูหองเนเกโลเนเปบปาบาเรคุยตะทองซาเรลูตะโคจะพูมะเทนเนลาไซเดทวินิยามุปาวอะเปนลาเร ခွေးလေတချို့လေးပြေးပါတယ်ရှာတောင်ဘက်လမ်းကျိုးလေးကိုကိုယ်ဝင်တော့သူတို့တဲ့နေတွင်မှာမီးရောင်လမ်းမြင်နေရတယ်။တမီးလေးဘလို့နေမလဲ။တဲတွေကိုလှမ်းဝင်လိုက်တယ်။မိမကတဲပြီးမှာသမင်းချက်နေတယ်။ဆင်းနေရွှေအငယ်ကောင်ကရေခတ်နေတယ်။သူကတဲရှေ့ပိုင်းကွေကွေလေးမင်းနေပုံပေါ်တယ်။တမီးလေးစီအသားလေးသွားပါတယ်။အခုတော့တမီးလေးကပိန်ချုံးနေပြီ။အရိုးဘောအရှိတင်ရခင်ကနေဘာမှမဆိုင်။တမီးလေးနေရထိုင်ရတာတက
အဖေကိုငှက်ွက်လျက်ကောင်းနေပါရဲ့ဘလောက်ရှင်နာစရာကောင်းလိုက်ပါတယ်စေးတော့ပြီပြီလားကိုမရလာလာဒီကိုသမီးပါတာအေးအေးဆေးဆေးနေပါစေတော်ဒီနေ့ဘလောက်ရှုံးခဲ့လဲဘာရှိလို့ကစားရမှာလဲရှင်ဟိုကြီးတီချီလုပ်ခင်ဘယ်နဲ့လုပ်မလဲမလုပ်ပါဘူးကွာကျွေးရှင်တွေလာတောင်းတိုင်းကျုပ်ကတိုင်ရန်ရှင်းနေရတာမမေတင်သမီးအိုတစ်ချက်မှုလိုက်ပြီးတော့ကစုံရက်တွေကိုမှုနေပါတယ်ကျုပ်သမီးကိုဆရာပြောင်းပြခြင်းနဲ့မဲပေါ်လို့ပြောရတော့လန်ချင်းရဆရာကောင်းနေတဲ့ယောဂဘလောက်ဆိုးနေဆိုနေသူနဲ့တွေ့လို့ရတော့ရပိုင်းတွေပြောက်ကုန်သားတဲ့ဆရာပေးမှုငွေကရှာမပို့တော့ဘလို့ရှာမလဲကျုပ်တို့ဝိုင်းလို့ပေါင်မယ်ဟာမဖြစ်ဘူးမဖြစ်ဘူးဘာလို့မဖြစ်ကြလဲအိမ်နဲ့ဝိုင်းပြောက်သွားလို့တော့မဖြစ်ဘူးမမေတင်အတူဝကြီးနဲ့နေဆရာမရှိရင်ဒုက္ခရမယ်ဦးတော်ဆုံးတော့လေဘာကြီးလဲရွာပြင်ထွက်ပြီးတဲထုနေမှာနေစမ်းမောင်ဟာငါကြံပါဦးမယ်ရှင်ပြောလိုက်အဲ့လိုခက်လွယ်လွယ်ကြီးပဲဒါဟာငါသမီးပါမမေတင်ရဲ့ဘယ်ပါသမီးမဟုတ်ပါဘူးဟုတ်ကောင်ရေခက်ပြီးပကံနေစေးထားဒီကနေ့ထိုးခဲ့တာငန်းတီတီလေးလွဲသွားတဲ့ကိစ္စဘဲကိုထိုးဖို့စိတ်ကူးပေါ်ခဲ့သေးတယ်ဖြတ်ပိုင်းဖြတ်ကန်နေမှစိတ်ပြောင်းသွားခြင်းဖြစ်ပါတယ်နားလိုက်တာကွာတကယ်လို့ဘဲသာထိုးမိရင်အခုချိန်မှာသူတို့မိသားစုပျော်နေကြပြီစင်းစရာလည်းချက်ချင်းပြေးပင်လိုက်မယ်ဘလောက်ကုန်ကုန်ဘလောက်ခန့်ခန့်အခုတော့ကွာတလွဲဖြစ်သွားတယ်ပဝင်းစစ်တစ်ခုလုံးအမောင်တို့ကကြီးစိုးနေတယ်လေပြင်းကတော့တဟူးတိုက်ခတ်နေတယ်လက်တစ်ဖက်မှာလန်ရှိကြီးကိုကင်ပြီးတော့တစ်ဖက်မှာတော့မီးအောင်ဆောင်ကင်ထားတယ်ဒီညတော့ကျုံးချောင်းဘက်ကိုသွားဖို့စိတ်ကူမရှိငားရရမသေးစားအဓိကငွေလိုနေတယ်အရေးတကြီးပဲငွေလိုနေတယ်ဒီကနေ့ချင်းငားကထိုးထားတဲ့အကျွေးတွေကိုမနှက်ပြန်ဆက်မဖြစ်မဲမူမူနဲ့ကတိပေးလိုက်ပြီဖြစ်ပါတယ်မဆက်နိုင်တော့သူခွေးလုံးလုံးဖြစ်မဲငတိဥစာစာကုန်းလာရောက်တော့ကြက်သိန်းနည်းနည်းထထားတဲ့ဟိုရင်ကဒီကုန်းမှာနာမည်မရှိသေးရွာသားတချို့တွားရလာရင်ချောချောလှလှမိန်းကလေးတဦးနှစ်ဦးစမြင်လိုက်ရတယ်ဆိုတော့အချိန်မှစပြီးတော့ဥဒဆောင်ကုန်းလို့တွင်သွားခြင်းဖြစ်ပါတယ်အဲ့ဒီကုန်းအောင်ဖြက်ကအတော်သွားပြီးတော့တာယုတ်တခု၎င်းကိုကြော်လိုက်တော့အော့အော့ပပအလွန်ကြီးမာတဲ့ညောင်ပင်ကြီးတစ်ပင်ကိုတွေ့ရပါတယ်မုန်းစိတ်တွေကတပွားဝါတလွင်လွင်လေတိုက်ရင်တည့်ရက်တွေကရိမ့်ထိုးနေသေးတယ်ညောင်ပင်တစ်ပတ်မှာတော့အေကာစတူးဆိုတဲ့ရေကန်ကြီးရှိပါတယ်။အဲဒီရေကန်ကငားတွေကိုဘေးမဲ့လွတ်ထားရကန်။ခါကြီးရဲ့ကြီးကျောက်တိုင်းရွာနီးချုပ်ဆက်မှရွာသူရွာသားတွေငားလုပ်ပွဲပြုလုပ်ရနေရ။ရွာသူကြီးကအဲဒီကန်မှငားတွေကိုမိသူမှဖမ်းဆင်းခြင်းမပြုရဘူးလို့အပြင်းထန်တားမြစ်ထားတဲ့နေရ။ဖမ်းသူတွေမိလင်၆ပေါက်ထိတ်တုံးခတ်ပြီးတော့ခမျော်မျော်ဖြစ်တဲ့အထိကြိမ်တန်ပေးခံရမယ်လို့ဆိုထားတဲ့နေရ။ဒီလိုချိန်မျိုးမှာတော့ငတိကြောက်မနေတော့တခုလိုရင်တခုတော့ရှင်းပြရမယ်။ကန်ကြီးနောက်ရောက်သွားတယ်။လင်းငိမ့်သွားပြီဖြစ်လို့မီးအုပ်ဆောင်ထဲမှာမီးခွက်ကိုထုံလိုက်ပါတယ်။နောက်ကန်ဆက်မှရပ်ပြီးတစ်ချက်အကဲခတ်လိုက်တယ်။ဦးကောင်တစ်ချက်ဆောင်ကညာဘက်လက်မှာပခုံးနဲ့ထိန်းထားတယ်။လှမ်းတော့အစင်သက်။ကန်ပေါ်မှာမီးကျင်ပြီးမိန်းနေတဲ့ငရံကြီးတကောင်ခြေတလုံးလောက်တော့ရှိမယ်။စိတ်ကိုညင်ညင်ထားကအတကုံထိုးဆိုင်လိုက်တယ်။ငတိနံကငရံကြီးရဲ့ကုန်းတော့ဖောက်တင်ပြီးတော့မလုံးနိုင်ဖိထားပြီးမှနှုတ်ယူလိုက်ပါတယ်အဲဒီနောက်ပလိုင်းတွေကိုထည့်
Nong niya pyao lai de. Nao ta nai wa kan ta re thi a chin niya thu cha ma la. Nao ta da nai kan da ba pi twa de. Amu a pi chin ni bi a ye shin li ma pai a lou ka lou lu ma kaung. Da cha nyao me a chin ma thai pi lo pa la de a she ko mo lai de. Shi ma lu a mi ma lu a sha ta shi lai ba bi. A ye kle shin ne win twa ro ma shin nya ne ni da thai da phet twa de. Nyao ye twi ye lou kha than a ro de she she ne sain lo sha sia. ပေါ်ပြီးတော့လှုပ်လာတယ်လို့လည်းထင်ရတယ်။အဲ့ခါနားရဲကိုအတန်တတန်ဝင်လာတယ်။ကျုပ်ကိုအရှက်နည်းနည်းလောက်တိုက်ပါလား။ဟင်?ဘာတူလဲ?ကျုပ်ကဒီကံကိုစောင့်နေသူ။ခင်ဗျားလူလားတဆိုင်လား။ဒါအသက်အရေးမကြီးပါဘူး။ကျုပ်ကိုနည်းနည်းလောက်တိုက်ပါ။ရှော့အကုန်သာတောက်ပြလိုက်။အပါကောင်းလိုက်တာ။တပလီလုံးနေမှာမရှက်မနာမောတောက်လိုက်ခြင်းပေါ်တူတန့်တော်ဖြစ်ရတယ်။ဒါလူဆိုတာမဖြစ်နိုင်ဘူး။အရသ
ကျေးဇူးတုတ်ပြန်ရှောင်းမှာပေါ့လေထို့သူကပြောပြောဆိုဆိုရှီကန်နဲ့ကိုကျုံးပြစ်ပြီးခုန်ချလိုက်တယ်ခဏလေးမှာတကယ်ခဏလေးရှီကန်နဲ့မှာခြေတလုံးခန့်ရှိတဲ့ငရဲ့ကြီးတွေကိုတကောင်မီတကောင်ခုတ်ချိုးပြီးငတိတောင်ပြစ်တင်ပေးနေတယ်ဆွဲကနေကိုဘွားကနေပေါ်ခုတ်ချိုးပြီးတော့ပြစ်တင်ပေးပြန်တယ်ခုနကောင်ခန့်ရတော့အဲ့ဒီသူကုန်းမတက်လာတယ်ညတလောင်းဆိုရင်တော်ရောပေါ့မနေ့ကျညလိုက်ကျ
ตีจ้าวนี่ประตูมามาตีสิเนี่ยตีลูเล่ไม่ใช่เหรอที่แกเนี่ยสุราตีแต่จี้อาเจ้าก็ถีทงในขามาเขาเดาเดาเนี่ยฮงที่งานนี่ประตูเทมาเลยปลายเนี่ยไม่ใช่เนาะประตูจะไปเทมาปอเอเชียไม่ใช่เหรอมองจีเมจีเลยประตูมามันยังไงมาเหรอเขาบ่าวีเขาบ่าวีกันไก่เจ้าตัวเมย์ตูทัวตัวยาวไรจีบาร์เลยยาวมีเชียเอเชียมาเพี้ยคะแนนเปียวตัวเลยจะได้เนี่ยท้าตัวเลยทำไมเมย์ เจ้ามันนี่นายเนาะแล้วมันนี่นายเนาะชาเร่งงานอยู่ท่าทางบีชาวต้องเชื่อใจอยู่ท่าชีวาเร่เงตีที่นี่แกงเขาเนี่ยเงตีอ่ะมุ้ยอจุ้ยซีลิมยาวอุ้มยาเชียวชาบิไลเจอุ้มยาน้ำเลยชาปลาลูกจ่าเลยขมยาตมีตัวซีเซียเป็นลอยยาวที่เลเล่ขาดเจียนบีอุ้มยาเงตีอยู่ซูซันซีวาเร่ขมยาเนี่ยจะโน่ดูท่าสุเล่เขาเดียกูสุเล่เขาเดียเจี๊ยจงอะไรคะแต่ยาอักขะเขียวแต่ยากูนี่เนี่ยตบบ่เว เมื่อกูจะรอง่ายก็เนี่ยเท่เนี่ยเป็นยังไงเลยไอ้เรามันไม่เนี่ยอีกว่ากูรู้ใช่ไหมกูยี่ปีละตีปีรอจีจูเท่เนี่ยเฮ้ยลูกต้องเสียเช้ากันเลยมาทุบยี่ไรเนี่ยเนาะอีว่ากว่างาตลาดอัดตีเนี่ยมันไม่ว่าวแล้วตอนนี้มาเราแพลนจะมาเสียเสียเป็นเพื่อเจ้เสียเสียจะอัตตะกะเช้าเสร็จนี่ว่าชีวาเวกลิ้มมาเลยอ่ะพี่เนี่ยจ้าวิเวเคสซาโรเตช่างเช้าเนี่ยหูซีเลดายทีซีเลดายเนี่ยว่า จ้าเรามาเปียมากว่าเสียในกูดีเลยมาทูชาลูเสียจีอบยางกูร่าเอเลเสียจีนี่เนาะเสียจีกูจีบ่าวเมย์อาจารย์มาทูเนาะน้องเสียเต็มจะพองพ่อยาเลยเมย์ตัวอากงจ้ามยามาลาเสียจีชาบ้าบราซิลเนี่ยพ่อยามาสุดหรอไทยเดินตลาดก็มาบอกว่าอารอนาวายเสียจีอากูร่าเสียเป็นเขาลูเดียวกับอากูนี่ไปรู้กูไม่อ่ะ อากงจ้ามยามไม่สวยเลยสมกูบ้านนี่รอพี่เอ๋ตั้มยาแต่แค่เนี่ยเวียนเปียวบาร์เลยแม่แม่เดินชินเอามาเรามาเก่าเนาะโอ้ตั้มยี่เลยที่ลุงมาเปียวยาวเลยมาเชี่ยวชาบิคุเมะอเมียเนี่ยพี่ลุงลูเปียวลุงยันที่ยามเขาบุที่ตั้มยาอาจารย์อากงจีเป็นมาเจ้าอาตั้มยาเสียมาบุสวยลุงรันดีเลยเชี่ยดูกระโดดเอาละกันเดี๋ยวมาเชี่ยดูสวยเลยอะไรก็คุบิกระอเมียเจ้าคุดีกลิ้มมาพี่เนี่ยเสน่ห์พี่อุ้มพี่เสียมาบุ ก้าวไม่ถึงลูกตาลูกบาสยาทีเอโจซีบูเวชูมาบ้ากูตาซีมิชูบ้าวปลาลมยังกลมเลยสยาทีนี่โอ้นัดกับเปียนลากูมาเปียวเมย์แล้วล้อจะเสียรถซีบีทางเอเมย์ไอ้นักสยาทีเปียนตาบาร์เลยแม่แม่เจ้าผู้จีจีบาร์เลยแต่ไม่ใช่มาตุรุสกามมียาจะมาแล้วเอากายไม่ใช่แล้วเจ้ามาเจนในชาวจ้าสบีใส่เทมารอบเปียวนี่เลยเมย์อู้ไม่อยากเอ็นเปียนทุนอะไรเลยไอ้ราเพลย์ช่วยเมื่อเปียนไอ้เจ้าเดือดเปียวสมาร์โต แม่แม่เดินตัดที่ปีไรกามาแม่แม่เอเชียเดียวตัดที่ยาตัวเองไอ้รีเบกเก่าเนี่ยงูเชี่ยและตัวพี่ตัวเองถ้าจะแม่แม่เจ็บไปกูทุลักเลยนาทีเดียวมันลาวลามาแม่ลาบ้าลาบ้าซ้อซ้อกันเลยเปลี่ยนตัวเองฮ่าที่เก่าเชี่ยเก่ามาไปเลยเชี่ยอย่าพูดอวยเจ้าละปูมันเนี่ยตู้เสียตัวเองเชี่ยตาเสียนส่วนตู้เสียเนี่ยไม่ทันไรเจ้ที่เก่ากูจะรอจะรอเรื่องเส้นพี่เนี่ยบ่เมย์งายาลุเนี่ยมาบ่ทุเรศทุเรศโต้ทุเรศกัดทุเรศเปลี่ยวยาว
ลูกสาวเราจะเทไปบ้าบ้าเทไปบ้าไม่ใช่เทไปบ้าไม่ชอบที่ยังเจริญโตเถี่ยมีจีก้าวเนี่ยเปียวบ้าทุเรศุระที่จะมาทำให้เปล่าก้าวอาจจะเส้นยาละตัวตาละเอ็มละวัดนาปานยามุสกาลิสาไลตาเนี่ยลูลูเลดาวาเนี่ยเปียวละไม่สกาลิวน่าเสียเลยโตเอร่าเรตคูมามาบุทัศุบาลเลยเชื่อละไม่ใจคนยากาอู้เชนตายมุ่ยนี่เนี่ยได้ในตัวเถี่ยเฮาละท้าวตุ๊ดแต่แม่โตกะ ตัวยาขมาเชียจ้วยท้องตะกอนและสั่งไปเลยอะไรตัวเด็ดเนาะอะไรท้าวแต่เนี่ยมาว่าทายมุ้ยเนี่ยพี่มาอภิยงทอมาเลยไอ้รอเชี่ยอะไรจะโตเนี่ยดีรับไปอากูจะไปทำแม่เป้ากันฮะท้าวมาพี่นายอยู่ละถ้าเชื่อหมดอยู่ฮะเนาะแต่ช้าอยู่ฮะตาเลยประตูมามาตีเตะบูเลยท้าวทัวร์จะกันแล้วตัวเขาในสวยตาเลยประตูตัวจะเชิงป้าเป้าตัวลายเสกุจิโร่เสกเชนตายาวาเลยชงจวนเสกตัวนู้ท่าลาย จะเก็บไว้เพื่ออะไรมาตัวเอเยก็จะตอบไปที่ที่เสกเสกชินยามุต่อไปด้วยเนี่ยเลยเจ้าการอจะมูดันจะสั่งเพียร์ไหมข้าจะข้าก้าวไม่เป็นเงินเนี่ยทุยามันมันตีทอมเอก้าจะมาเลยจะช่วยทำอยู่เยอะจะช้าแล้วมันมีไม่ได้สิมาเลยอาณาวกามาเลยเชื่อเพียร์ไอ้เนี่ยตะคุกุโรอชินีปีละมาเวอชัยลีจะต่อลิทุยลาโรแบบยังใจมาตูเปียนลาเกเรโอ้ดะซังกงยังจังไหม ทุนยาช่วงนี้ไปบ้านหนึ่งเนี่ยทุเรียนชิวายไอ้เนี่ยจะเชิงอ่ะเงินเดือนจะเจ้าพี่ผัวตัวเองสิที่จะสู้ชิวายเอเชงก็ไปลูชิมีมาพิจารณาไปไหมอะคุณรอก็มีมุมมองเพียงแค่ยังเป็นเนี่ยเป็นสิจะเป็นเหี้ยว่ามีเจ้าขยันลูซีอยู่เป็นที่ที่ป้าป้ามันยังไงเนาะทุนยามาเวลูดะซูอ่ะยังอามาอากูเนี่ยตั้งเว้นเล่าชาในใจสู้สู้บังลูอ่ะต้องยาวก้าวสองที่วันเนี่ยพอเนี่ยตัวตรงเหี้ย จะสู้ดีต่ออยู่จะมาพยายามทำนารีว์เผาด้วยยูเอ็มเอ็มที่ว่าตีจ้าวอะไรเนาะชอบพงจีพี่ว่าเหรอแต่ไม่เหมือนซีดีเวชีมีหนุ่ยอะไปรู้เวซีดีเวจะเจอะพูดได้จะนารีว์เหรอท่าบันนาตีเสมียเวเดตัวละเทมาเหรอเผาดูเรื่องก็ยาริอเซนเซ็มอะคุเล่ตัวอะไรในยาวตัวอยู่บุพเพบาร์เองหกเก้าเผาช่วยอยู่แค่ที่เอาตัวพิวเซนล่าใจไม่เห็นที่ประกาศตัวที่ว่าซีมันแข่งวันนี้ตัวกูรายเล่เวลเราไป เฮ้เฮ้แต่ติไม่ทั่วสิเนี่ยพี่พี่ตาตาดูตัวเก่ามามายังไงแต่เก่าเปลี่ยนนั่นตัวเลยล่าใจแค่วิวเล่นจีไรตัวทีว่าผมมาพาเลยที่เซนถ้าเอกาสตูแกนเป็นการมีอย่างกว่างาคู่เรื่องเก่านี่มาบอกอาจจะเป็นเล่นนี่ลูกตัวเซ็ปบุบแบบมุมพี่มีว่าสรุปว่ามองเรื่องตลอดมาพี่ผู้ที่จะไปป้าปองอวิทุสิเนี่ยทีว่าทั้งอารอตัวเด็กชีวันสายเก่าไม่กว่า ตู้จีเบอร์อามาโกจะมาเส้นเส้าไหมมันได้เพียงไม่ทั้งหมดไหมฮะอาชีพนี้อะไรไอ้เอกาเตชเช่เนี่ยลีดูโนมีอะไรจ้าตีอยู่ในกายมีเนี่ยเราใช้แต่ปูจีลาไว้ฮะพับเพียจ้าเลยสร้างจีอามาไว้ลูลูเนี่ยตู้รู้เลยทีลูลูจะตัวใจป้าวิจิอาเกะเกะสร้างจีไรทีเตฮีฮีเตฮีฮีเนี่ยนิยูเดลูลูนิเดลูลูเต็มมาเตะกูให้กอดดีวะโฮมาชงซะมาแม่แม่จีปวดตัวไร แต่แทนต้องกูจะไปหนุ่ยฮะมีสีบอกปงจ้าเนี่ยอาชัวเปลี่ยนใจอาโมยาทุ่ทุ่ยาตัวยาหอบไปไปขัดตัวบัวเลยอาตายองค่ะมีตัวเยลูน้ำมะม่วงแต่แทนต้องกูลงเชียวแต่ยี่ยี่ตุลาจ้าเลยแต่เฮียเฮียแต่เฮียเนี่ยนิยูแตงจิโอเลยอาเซมเปียจ้าลายเลยตัวขนาดจุ่นจะตีตีนิจามาตรีวลาบีอาอาอามาเลยแต่ยังเกจ้าวะยาลมยาผิวถ่ายไปรอเชียวแต่ยังถ่ายผิวจ้าเลย เป้าจ้องเป้าพี่อะไรเป็นรู้จักกูไหมแต่ที่สิบอะไรสุดเลยชาวจ้าจีโตยาไปเลยตัวเดียวชาวจ้าเลยพนักงานจะมาตัดตาเรื่องพี่อะไรที่เกิดเสียเสียมันเล่าก็มันเล่าไทยเดอหมูพี่เกจ้าตัวใหญ่จูงชาเล็บเป็นพี่ไปทุนี้ต้องเส้นชาวกังพูดไม่เยอะท้องใหญ่ใจนักกู้เชี่ยมาช่วยเจ้าได้บ่มาเป้ากังเทตายกระดิบาเอลี่เชื่อเสียบีบาร์บีเชี่ยเป็นยานในมาดูเรื่องจักร อู้เจ้าหน้าเอ็มมาวันนี้เทมเพียสิ่งเจ้าหน้ามีอยู่อลูเจ้าผิวจู่มือเชี่ยชวนลงจุลลุลายอสาดเอาใจอู้เจ้าตาลูลูบีบีสุ่ยทำไมยังช่างสีมองดีลูสุดสกาลูซาจ้าเซนตาจ้าเซนไอเนี่ยจุยอารอจะตาวตางานในตัวเงี้ยใจจ๊อมาสลีเห็นจุนเนตยาเช่นตัวถ้าว่าเจ้าเพิ่มเพิ่มจะเก้าเดือดตุเรียจะวันเนี่ยงานเลยทุนนายจะชี้เดือดลูฮอกเกย์ทุเรียตุเรียชี้จ้าดีไอเรน่ามารอ กุ้งเลี้ยงมากระดีบ้าเอกูแล้วมีอะไรก็อโม่แต่เนี่ยเหรอแล้วแม่ตัวสายเอาในบ้าบี
ชาวตัวยาดารียาโกสินเนอโกที่เนียร์อยู่ใจเก่าเองเนี่ยใจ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 เนี่ยแต่ไม่นิตรียามาชาใจยาลงปากกุยบาปีตอมเลมติวโนโฮเดอโกสุยใจยาลงนิบะดาวนิเวอูชายาซีเซอโอซารียาเมเนบ่าวกว่างารอเต็มยอจะบ่าวดาเมนตบอลีโกสุยดาวยอบเชียบายนังกงานิบีตัวจ้ามายามาชิไลพี่นิบ่าวเมเป็นยาวจิไลจิไลที่จ้า เนี่ยชาวเรือเชิงก็วิชาลายเอ็งจีลงจีอัตโกเวลอาลงตัวจีบีรออัตุสันนิลพิเนเรชาลายงานเรือชาวเรือมาอันเนจนาชาวมาเรปอดวยนมลเลวาวปีวารีอุทยานเนี่ยงานมันเนรอวิชาจีซาลิชาลายไม่มาเลเบมาเลช่วยลีบาลีเนี่ยพิลายเขยุขยันเอลีอุปยันบินางเงเรเฮ้ตาเนี่ยที่เขาไปเนาะเขาไปอเมริกา จ้าดามูจูเวกังซาลารีเน่ดาวดาวเปียวเปียวมาลามอพยองลีเล่ลูซีราวาอากูอาเปโรเบชิอามาเลเอเมเยอลูดวามเบียงกันซามเออาลัวดาวลูเปียวเนจาเวเชียเมลัมเมเชียเมเดจจะโพกุเชียเมเฮลูลาจีราเดจจะงวยเนรามาลูชินชวยที่ตีมิจิโมเอเมอุยากันไกตัวไลเปล่าเมนาทีกังลีจะมาโมเนสเซชาลาย ที่ว่าเราสวาร์เราชวนเลยแทนเดมากางเงินใส่ในใจแต่ดูแลมาเอาเมียนอชวนตามไม่มาฉันนักการคุยเอาไปรอมวยเนี่ยเล็กขบเชิดท่าไรเถอะถ้าอย่างเราที่ได้ช่วยดูมีเงียร์กางเนี่ยแต่ไม่รู้ใช่ไหมบุ๊บแต่ยังรีละไม่ซารีละแต่ซีรีละเป็ดีบ้างเลยพยายามส่งเนี่ยเป็นซารีนี่ละมาตีละให้เขาเนี่ยชูตุ๊ดตุ๊ดพิโอซามาไปรู้เรื่องจ้าตัวลูกการุลดับปอกงบ้างไหมที่ว่าก้าวเฮลัยต่อตุนยันตัวเร นี่เลยเป็นเอาชาวลังเกเรยาจีมงโกปูเรทูจะลังเกเรโชติยาลูกเป็นพี่อาเมแม่เมจิเทเทปีพี่อาเปิดตัวเร่กูไม่ยากูไม่ยาไปเลยแต่มีกูเรยุติยาปุลาลูฮัลล่าตู้กูสั่งจีรฮาวไปเร่อปูเชนตูนี่ไปเร่ดูข่าวไปกว่าดูข่าวลมนี่เน่มันนักพลังเงินเสียกันลูกจอมาไล่เต้ซีบอบีบีเร่มวยยูบีลังเกเร่อะไรดูข่าวเว่ จ้าวเชียนเจ้าตีลูกวิจูชาทารีชอฮอริมาเชี่ยเจ้าจอยป้ามาอากุลูจ่ายยาวจ้ามาผู้ปลุชาลาเลยเจ้าปองทายในทางเลี้ยวอันเดียวช่างไรจ้าเก๊ะเก๊ะป้ามาเสียมาคำพินเน่พลันเจ้าตัวเอาไปซาเลยตัวเชียนจีเลตุลิตเทียวก้าวสไลเต้ออดูสามีทัวร์ลาไลเต้นายจีจอลากรีกาชวนเรามาลูเชนเร่ลูเรียนนักกงสีเจ้าหนิมามาเลยตัวจะไปเดาสาวมาไม่ทุนไหนถ้าเจ้าเล่ใส่เต้มาอยู่ไม่ยอมพินเกเร ยังว่าส่วนนี้เนเน่เรียนยาจะสอนเราต่อการสลายตีเลยที่จะไปลดตัวเจ็บปวดชนะยาเลยตัวช่วยที่กูชอบลากเลยเชื่อหนูยาพลันเจ็บปวดกูอุดีนี่บีเม่ใส่การรณ์นักกงสิวช่างเลยที่นี่ปากกาทำเลยช่วยที่มาเสียจิตจะสอนชีเลยคือตัวเรียนน่ากูยังจะพิบาร์เลยเสียปอมาเราอายุผู้ต่างไทยเลยพี่กูไม่ยาเปรองยาพลันเจ็บดามลูกจงโน่จงไกแล้วมลูเสียจะมาเอาบีบาลีฮะ จะกางเนี่ยเป้ากางลูกเปล่าเลยไหมเหนียวเปย์ผิวเหนียวเปย์ผิวยูเปล่าหน้ากางแม่มือเปย์ไม่ชอบลูกมาทุบพี่เขยน่าไล่เตะพี่เซอะกูมาตัดที่ยาตัวเลยจำยังไม่เนี่ยเสียตัวแม่เจเอ็มแม่มาเหนียวด้วยมีเกียร์เลยตอนเรียกเที่ยงก็ตัวลูกสุลาพาเจ้าเอร่ามีลายอะไรอาชูอาเปล่าเหนียวตัวแม่เกียร์เหนียวถ้าได้ใส่มือมาพี่นายการที่อาเจียกูเป้ากูตีดีตาจีอะไรเปล่าเนี่ยมาเท้ากูหาสามีช่างไรยามาละมาพี่นายเป็นนี่เนี่ยมาพี่นาย แล้วก็ไอ้แก่ตัวลูลูสามีตัวเลยแต่มีตัวสีบุรีเท้าปลาไหลอาซาบ้างยาสอยยาไหมทวีเม่มาตัวเลี้ยงตัวเองเป็นอารมณ์เลยไม่มาเนี่ยสักครั้งจะเจ็บยาไหมมาพี่ตีบ่าวตัวเชี่ยใส่หันไปเลยเจ้าดีรู้ก็จ้าเว้ไอ้ชัวร์แล้วเอาไปเนี่ยไอ้ใจร้อนไม่ละวิเคราะห์ไม่ยากพี่ตัวเลยที่เชี่ยส่วนพี่ไปพี่ลงยาดีเลยทวีเม่จะจ้าโต้ไซนี่รู้ไม่ยากใจไปดรอไหมอ่ามาทุบ่าวกว่า ชาวบ้านก็เล็บพี่บ่ายที่รู้ก็ยิ้มอยู่แล้วลูกแข็งลูกพี่บ่าวละแต่สิ่งที่เขาทำให้ลูกมีเมียละอากูไม่ไปจอมาพายุมาเลยเนี่ยเขาไปจะเข้าในรถอาเมียดีอาเมียพี่เรทเท่าเนี่ยเนเน่รีใจมีเร่ช่วงว่าเที่ยวทุเรศดีเร่ถ้าเลทเฮชิตเมียก่อนเนเน่รีไหนดีดีชีวีป้ากังเพื่อมุ่งเชื่อว่าชิลาเกเร่ที่จะไปลายเอาจิตุเรียปูเมียบ่ายอาเป็นยาท้าจารามุทูจิวยาเลียเมียบ่าย กูเนี่ยเวลาตัวอู้จ้าตากูรันพี่นี่ลูกเนเน่รถชูชาวไปใครสวยตัวตาอาชีพงะป้ากังกูเพื่อนจะมีอู้จ้าตากระดีบอับใจยองใต้ปงอินทรีมือพลายยองประสูจะจันนาเวียนมีเ
ရှိတော့တဲ့အနာရောက်တဲ့ခါရလိုက်ပြီအခုလိုကြုံမွေးနေမှာရွာသူရွာသားတွေနဲ့ပျော်ပျော်ရွှင်ရွှင်တွေ့ရလို့အလုံးမဲဝမ်းမြောက်ပျော်ရွှင်နေမိပါတယ်မနေ့ကဆိုရင်ကျောလူတန်းနဲ့စားတောက်ပေါ်ရာတွေကိုအားပါတရားစားနေကြတာစီပဲပီတီလည်းဖြစ်ဂျင်းနုမှုလည်းဖြစ်ခဲ့ရပါတယ်တကယ်တော့ကျောကုလို ตองเซ่ชอกกองอังกฤษอสุยาสิอคนดอริอะมยาจีส่งมีพ่นเลยยาราเปียวชินเสียเลยဖြစ်စေกันจะมาซันเดยาเลยยาสิกันกองเนี่ยตุริอะตั่วเลยตีเลปาซีสุริสิตนาเนี่ยอะกองเทพอเกราบาอเนเมียตากวาบิเมอะเป็ดไตเนาะป๊อกกองตุริตุริชื่อบาเรอูเมยามาโรใส่ล้อนี่เลยอะเฉยมะย่าได้อะเทฮะลีโจอ่ะชื่อนี่เปลี่ยนมีจาไล่ตาบ่าดอกตอใส่ไม่ใช่จ้ารออาลัวกะติบาเอกโกเวเผ่พุลูล้าเนจ้าเรเยเยตินๆเนาะบะดูมาล้ําอ่อเยไก่ๆจู้สกาฤเลยต้อย
Tongjia, Plaplane, Elianzio Contalare. Tizen, Yasayo Aduine, Lampare Tongji, Amiga Aquatriale, Ajeon Lare. Shuadari Loloca Capitare, Atu the Pie, Down to Tazare Turi. Tizavi, Quat Tizavi. Ujama Tazia, Kadiva Eco Piolite. Alo, Miuchine, Pianatlo Wissenware. A tail and I like it. Pipies and tote. Lapwabo did like a car. Gene. Ha. Barilegua, out the lurity way. Shine like a ha. Breathe ye amiri demia. At all demia. Matsima ye demia. Matsina than a lone pig of mare. Umiaro. Sabine mubo town that to the latin layare. Yellow with Yawiga. The lone to winch at Aromalu. Dwavi, Dwavi. She ali a congomi. Pale, Massima sign. Yawi down in Joni. Alaga imetri, Tizare, a shoe at a mule, near dropping on low bivane. Tins out the lupiara, no more, go lanko dome appear. Do meeting needs on yanide. Hey, mea, oh, domica, me palancio see thy resu, ah, holy, me and Tiwaima laquinia, and by a door, whom are, me the missy a bush in yapiro, the deal little being a hurry up, you Ha, tasso, and a pedo maro, eh, holy. Eo doyama mabu, he mataye, palancio mimian baby, say doyuti, tama tatamapo. Eh, ode ode, do ye ne belongs to dore, cuckoo, a beauty no masono, tata, a beautiful shabare, legua do pepire, nania saunibi, palancinsura, shuanio pepiadire, kiga niamo, shall jansinera, deny greater da doyare, tijare, panasolia pietuavi, deosimata, lupiacere. Huyoye, see as you belu pure mamle. Umiya Pianiaga, a shootialu, Manare Saka Saka, Bivare. A more people with the same a bin and all. Palanziato, Musos on Tonybe, Cinzia and Yaw, do her two line. Show be a simple, Palupilarongua, Tano, Tanoli, Quinobasia, Tanoia, my memoriva, Siburo, now Linga Edwe, Mayaja, Shabby Mame, and no new Dama Mare. Eh, don't say Talga in Dokaria, Matila Valano. Joda Piobi me, Siazia sit upon, Titi Tata Topu Bivare. Shayo Tin Dilai, Manapia Nala Tiome, Jesu Gilavare Siazie, Show Apia Mone, Mido Yuda. Apia Kima, Chocho Mumiromo, Jenu Tidri Tara Attain, Chiraudi Tayabrapa, Nalu Nagamati, Siburo Latima, Jijibao Sokaitari, Ya Shinai Lama, Josakil Piabari. Shawin Kalo Taiga, Hatta Guedwa Tinta. Nalaitima, Piovia Machiro, Tweria Tessa, and now Pontega, Tone Tone and Shalagere, Quiria Nigahone, Tiquiri, Nalolaya, Eo Awima Lemilayer Eka, Satema de Mupiadore, Miri Lilinsense, Ludizule Dulayare, Papia Jali, Dadrian Wildeca, Uma, Umea Piabi, Amelie, Quita, my dear Luzie, Sugane Tolare, to me my atan, Jiji Gregue, Soso Nene, or he lighted atan. อุเมยอ่ะก้าวหนีจีตัวเลยเมม่าอะเตรมาวงเงินสุดคงเส้นกาตู้สีปีลาเลียแต่ผมบอกทุเรศอะต้องมาจ่ายอภิเนเน่ลีมาอะตีเนี่ยไม่ใช่อภิเตะตัวหลังจีเด็กค่ะพิเศษทายแต่มีน้องฮะแต่มีตู้แค่แต่ปีเด็ดตัวค่ะแต่มีโอกาสอยู่ไปไหนไปแต่มีตีน้ำมะพร้าวงาแต่มีมาเตียวมาเตียวอะคุมาลาล้วนมันนี่เนี่ยตัวแต่มีมูมาโชคกันเลยตีร่า ตะมี้ตั่วซี้อยู่บ่ตั๋วบ่ซูโหไว้มาลีลื่นเนี่ยลูซีลูกอัดตาซิตอจองตอตะมี้ตะหยาน้าเลยล่ะอมลีพี่มาพี่อ่ะเลยตะมี้เอพี่มาพี่อ่ะเลยชาวจ้าตะเม้เยรี่จ่าละบ่าเลยออเฮ้พี่รอ
ตมีตยาระงาจังงาอตมจาลอกุลุพยาระอภิอภิตริบาตมีเยอภิอภิตริบากะมีอลาอเปลี่ยนซาเลตัยแนกาวเนซ่อมมาเรเฮลูเอลูเรมะลุ้งเนลิบยาขะมยาดีลุลุดอยอตีเนตัวเปลี่ยนชิลามาลาจ่อเสิทธิไคลุ้งลุบาบยาจ่ออมาริจังกุกุกุอภิปี้ราวาตีเจนตันลุตีเดเปมะไลบารอบะลูพิลุชะไนมะเลบยาอะตุบะอิเลียซีซีกากาผิดลาบาเร เนตยาโรอโมตโคเนชาวลาวาเรทีวาเนมะเปียเนชาวลาจาเรชวาดะลีซอรอไบจาวนจาเนตัญญีลัญญีชีวาเรอูเมยะเตยามาโรตอตอเนงูลุมะซงไนเนาะอะลาโอเตวาเยตาวมะซงเนียมาทาวาเรอะกุซอยินเนาะเนยัญญะชีวาเวอูเมยะมาฉะดาวมะตัญญะญะจาอะลูเลพะณีเรเอยะเตมาทะลุโอมะยาเอ็มมะตวยาเลตอตอลีโอซั้นเซลอมาเรอะคันจินลีเตโอตูฮาช่องเนีรา อาการบางต้องเสียชาวกังอ่ะเวียนไปรอใกล้เพียงสาดเอาใจเลยน่าจะลุ้นลุ้นอภิเษกเอาให้เนี่ยเลยอายุงงงอภิเษกตีตายตัวตีมาตัวตัดที่เล่มาตัวลู่อายุสูงเนี่ยตุ่นตีไปตัวมาอาการเฉลี่ยอ่อนเนี่ยเลยกูมีอ่ะเงี้ยกูมีอ่ะเงี้ยกูโกรธหนูบีนั่นไม่เข้าไปเลยกูมีอ่ะกูมีอ่ะขมย่าไปเลยบาริชามีอ่อนเนี่ยเลยน่าลุ้นลุ้นบอกว่าเช้าตั้งเสียใกล้เนี่ยมูละ ทุกข์กามเอเมนแม่หนีมาตัวเบาตัวไปก้าวหนีไล่ไปตัวไปก้าวน้องสุ่ยต้องจะชอบกับมักซาร์โร่ซีบีเรียกข้าจ้าเราจะมีบ่จะทันอยู่เวลาเลยขมย่าหัวไก่จ้าพิวระตัดตาต่อต้องไล่ไปละเอ๊ะก้าวหน้าไปตัวเจ้าเป็ดตัวยับเป็นอากุสิงห์ท่านยิ่งท่านต้องในใจตัวเจ้าเลยอัดด้วยเนี่ยกันนับเพียเอาเล่นจะมีเอ็นจิมยาทอนทาราจ้าเทนเทนนี่เลยเพื่อไว้ต้องวันชีวาเลย นกูเรียกอ่ะหลังซาแต่ในชั่วโมงอากูเอเชนิมยูเรอใจปอลูเปียยามลูเวชัวลูเรอหลังตามเราเชนจาระหลังโมบิโกสุ่ยมือเรียเบียตัวทั่วลามันก็มาติวตัวนี้ตัวเนี่ยช่างไปจ้าเวตอนนี้ที่เนี่ยเมื่อไงช่างมาทัวร์กูละขมยาเกี่ยวกับปีมาเวชัวเมื่อกูน่าไปจะเจอกางกางด้วยท่าในตัวเลยแล้วตัวอะไรจะโนบิโกยามาเมื่อเลี้ยวันนี้เบียมีท่าเลยอาจารย์จังบอกว่า แบบยายเพ่ว่าทายงี้เนี่ยมาจะว่าว่าแต่ไหนยังกูเนี่ยไปตะลีเนี่ยสวยแค่ไหนตัวเลยไอ้ที่เอ็มยังอีกตัวเบียอันน่ารักอีกแต่ว่าว่าแต่ไม่เนี่ยแล้วไปเจอเพื่อนมาเดาว่าจีเจตุลุลุเนี่ยสวยอเมริกาเดียพี่มาพี่อะไรลูกงั้นไอ้ชนะเนี่ยบ้ามาไม่ใช่ช่วงนี้ช่วงมาเวนั่งจะนั่งมาเวนั่นไม่มีการมือเบียเต้ากันแล้วเทมาเดียบ้ามาไม่ใช่ช่วงมาสีโตจะเข็ดเข็ดโตรู้จะอยากจะมาเต้าไปทายไปเต้าเนี่ยพี่น้องมันรู้ละ เอาใจไอ้เจมี่ป้ามาลุ้นเสียเลยไม่ใช่หรอวันนั้นจ้ามาเวสู้ๆหลังเกมเองเอ้ยเลยเปลี่ยนเสียงเปลี่ยนบทเฮงไอ้เจนี่ยังไม่ไปงานเสียเว่ยเว่ยตัวอะไรเฉยๆเพี้ยเพี้ยยาวซาเลยนี่เจพี่ยาจะตัวก้าอ่ะตีรีใจด่าว่ามาพี่ยังก้าวในก้าวในนี่ไม่มีเวลีงานเช้ายาลีเวน้าสู้ไอ้ตุลุ่มไม่มาดาวเวพี่เอ็ปปะก้าไม่พี่ยังพี่เอ็ปปะก้าเฮ็ดตีนายเอ้งานรังป้าตัวที่เอาซะ เขาบอกว่าเตยว่าลงแต่ท้าวน้องพี่นิสาระไอ้ลูกสุราเรียกค่ะอุ้มยาแต่ไม่เลี้ยวพี่วิโรจน์แล้วไม่ยาดีเลยท้าวทุเรียนี่สู้แกยาเรกันจะมาอุ้มยาไม่นานเรียบจะตัวระแบบยังชัดเจนใช่ไหมล่ะพี่อาณาตัวเห็นเนี่ยแกจบยามีจอยไอ้เชี่ยมันนี่เราแบบยังเตยว่าไอ้พี่แบบกูทัดตัวใครตัวนี้เอาการอ่ะเสบีสกับพี่นิสาระเต็มใจกินจะเกี่ยวขนาดเลย เอามาเลยมีเกี่ยวเอาแบบยังอุยาพายาเพ่เจ้าเดียวพี่เวลาจ้าตัวเราจังตัวจ้าเลยปะพี่จ้าเลยปะพี่จ้าเลยโหอะข้างปะพี่จ้าเลยตู้ลบยามีไปดูเลยชีได้ไรชีได้ไรเดี๋ยวก็ชีก็ได้ไปทีไม่มาบ่าวมีนาแค่แม่เมติอันนั้นจะจ้าปองเซ่พี่พี่จ้าเจ้าเอ็บยามาข้างจะเชื่อใจเราอาปะบ่าข้างอพงจีเพื่อนมีเรา ยาจีมงงูดูดีท่าไทยนี่ละเฮ้เฮ้มาหูดามาพี่ยังเฮ้เขาไปสู้จู่กูไรที่มีสิทธิ์เนี่ยมีเงียร่าจะจู่ไม่มาหรือเจ้าตัวใจจะจู่เจ้าใจอะมาพี่นายบูสุกามีดูโทมีตัวใจใจอะข้าวอะปองมันใจเมย์ปืนเจมพิวเจมเช่งูดูไทยบูสุราเวลาเวมาพี่นัวรักว่าไอเจมูดูเน่ตัวจีดูเจ้าใจเปลี่ยนละกี่ใจป้ามาเผาเผาจู่มีเงียร์อติชาเวขัดต่อแค่ไหนเว มีอยู่ในมือเก่าเจ้ากูลองเลี้ยงข้อในดีต่อจากมาเจ้าพี่เมย์ที่เอาอย่างไรบุบีกูมาตากูเพียงแบบพี่เอ๋มาเอาสู้ที่ว่าในจริงสิพี่เอ๋ยังเลี้ยงเลี้ยงเจ้าดูในอย่างไรบุบีไม่ใช่ใจมั้งล่ะ
แม่ใหญ่จะเช็ดอุ้ยตัวเลยน้องมาได้ไม่ได้ไม่ไล่ตาไล่ปุ๊บเอเชียนก็สิเนี่ยแม่ใหญ่อากูหาจะเกี่ยวจอดตัวลูกน้องมือส่วนเอเชียใจปุ๊บวิธีว่าเลยจะเกี่ยวจอดตัวโตจะเกี่ยวจอดมาปุ๊บจะช่วยมาเป็นทุกเรื่องชีว่าเลยจะช่วยแค่หาเบี้ยไม่ยืมจะช่วยส่วนจะเกี่ยวมีอะไรส่วนอื่นเนี่ยส่วนนี้จะเรียนยังไงเนี่ยแต่จีอุปโภคได้ยาวนัดเดียบ่เต็งอ่ะมาเกี่ยวชีนี่เกิดมาจ้าวิแต่ช้าอยู่มางานอีตัวตัววิช
Dasu, Ningari Motar, Jane Devi, Nitsu Ngari Sulu, Ika Situ Shikan Jimata Shivari. Not the same, the Gia do the Berry Loka, Gatu Santi Kangere. Digao, Nyabai Pedo Aviro, Gai Shadis were Santi. Hoke the tea, Tanya Tari Gong Daluaro, Dabin Amipan, Digao Malang Dalang Pio, so Miami. Any Nina, Mount Saint Nathan, Mashamalene, a deal, sound in it. The day, Umiya at the me, Aduba a machine again, Bema, Dora Laram tree, Paywayma, Tayetin again. Tijare, Yazimoa, Mapiao, Chalide, a cause in Pumio, Mudos you, Milayadre, Thronialo, Lumitabi me, the Yero Tabare, Mapiamina, Tinamamla, Pedro Jamalequa, Nata Mia, Tabima, lay it down corny diare, Jetting Tasia. ဆိုင်နေတန်ဆောင်ဟာတီတူပြောနေကြပါတယ်နောက်တရံအာတုပတကျူရဲ့ညာချင်းမုံလေးအာတုပအလွန်စီကားခဲ့ပါတယ်ငငယ်ရွယ်ဖြစ်ဖြစ်ရှုံလေးလာတာမှုတနာစားလေးပါပါတယ်အစားစားအရာရာအစင်ပြေချောချောမွမွရှိခဲ့ပါတယ်ဒါပေမဲ့တုံးတယ်မရောက်မီအကောင့်တက်လုံရဲ့တချို့မူမူနဲ့အလောင်းကစားရာချင်းရဲ့ပမာပြုတ်ကြသွားခဲ့တယ်ဟဲ့ဟဲ့နင်တို့တော်တော်အစော့ကျန်းကြပါလားအလောင်းကုလို့ဖြစ်တာမကောင်းဘူးနော်ရှင်းမီနောင
ทุนยากะมองสิเนตันเจ้าเงติอุสะสร้างจินิจาร์กูนายลามารอเงติเอจิตลองเลวิทบาร์เอชิเมสุดเวจงอเมริกันกังลบไปเลยเดวัสดุเรมอาเชอปีโนอีบ้าชงกวยมาเวปีนาทองนี่เดตุรุเอริสกาเจเปียวนามเลยบาริเลเปติบามเลไอหนาวเงตินามาเตตเซลัยเคจาร์เดเกลุงาชาพระติสุยงาเป็นกุริยาและเนตมิวมิโรปายามเอคุโร ปาลันนั่นมาบ้าท่าสูเปิดตัวมาบ้าเลยองศาสังกงยอดตัวรูปยองตัวเฮียดีก่อนนะเมจิดีก่อนในกว่ามาจังมาแล้วเนี่ยฮอบีดีก่อนตามยี่สิบเก้าตัวเนี่ยแล้วก็ตัวลุยยี่มีมาสูรุจะเป็นแต่ไหนลุงในกาวเมย์ด้วยจากตีระบบเงตีเย่ทุนยาลาเซชามูลายอนในเนปูวาร์เงตีย่อมเป็นจีสิวชาวบาร์เลยลีลีเดชงชงแต่เซลีเดียมยาปวิ้นเชียวกับยูมัทชาลีฮะ ยังไม่เสียยอดเถอะชีพยังเลือดเดือดทั้งใจเลยเด้เอ้ยใช่มารอมองสิเนี่ยแต่จังหวะเนี่ยชีพยังไม่แข็งแกเอาใจหน่อยไปแต่ตีตาใช่เนาะก็ตีป้ามันไม่ได้ไหนเนาะเอ้ยรู้สึกยังตัวมันยังนักกังชาไหมอะคุยยังใช่ปุ่นละไหมใครโน้มเมื่อเช้าเหงาช่างจีนิจิไรเด้เอ็มเอสเซ่ป้ามันมาวีก็ตีลูกชายมันมันเดียวตีป้าป้ามีเนียร์เนียร์ก็ตีป้าลูกป้ากันไก่อะแต่ตีไหนเนียร์ก็ตีฮะ ยังไม่ออกมาสมัยจะจ่ายไม่รู้ปาลูนี่อะไรเฮ้ยก้าวชูตัวพี่จะมากว่าแต่เจ้าหลังตัดดีไปเลยเจ้าเดี๋ยวสบายสั่งจีจ่ายไม่ใช่จีเจ้าอยากไปปะเดี๋ยวแต่งก้าแค่เอาเนื้อแรงกว่าไว้มองใส่เนื้อแต่งจังก้าเจ้ามีหน้าเดียวจีเลยปาเลสุเรนยโลเน่ลาบยาฮอริมาอันนี้กังกังเนื้อเช่เดี๋ยวตู้เช่มาลุดเดียวชิลี่เน่พี่สุนิวายใจตลอดตาเต้าเจ้าขยันจะชิลาร์ช้าจะมา เงี้ยเจ้าตู้เสียอายุขวดเดียวอายุเดียวเงี้ยเทปิดลูตู้กูร่างเลยใจต่อเนี่ยแต่เจ้าเนี่ยมองเส้นนู่นเลยเงี้ยตีลูกเนี่ยเราเยอะปะเจ้าเนี่ยจีเนจ่ายแต่เล่มาเฉยเงี้ยเจ้าอายุขวดตัวปีไรตัวเสียขวดกูมีจีบตัวใช่แต่เจ้ามองเส้นอู้เดียวใจอยู่เลยแต่เนี่ยที่กองพัฒนาเนี่ยอู้ขวดเดียวอายุเดียวตัวเจ้าเลยชีวิตจะตะคุณเนี่ยลดอันนี้มาอัตตาจีเนี่ยอีวะเงี้ยตีปลาลูกเดียวปากกันเนี่ยส่วนที่ยาว แต่เจ้าเปล่าเราเมาเสียงเขาเนี่ยเดชูร่มชูบุกว่างาเลยไอ้ลูกเวชเนี่ยนี่เอาสโลเจ้าดูดีตรงกันช่วยดีช่วยบ่มีอาเป็นสู้ลาบไปเงี้ยเจ้าเลี้ยจ้ามูเนี่ยวีตาวเลี้ยเจวีขมยาเจ้ากูกุญยรอเปล่าไรเปล่าชีสกูที่ดีใจเนี่ยเช่าลากาโหดีดีไล่จีไล่ตัววัชรเดชชาวตัวใหญ่เนี่ยเกาอยู่ไปชีสกูเนี่ยเงี้ยเสียมีชีวิตชาติเนี่ยขนาดเจ้าแต่เจเนี่ยชัวกว่าลาท่าเขา Shiro wacho sa lai biro, piang nyang la ro, waa chon tiri ngasi tkaan pa la re.
但将我冒险，哈，出生垃圾了。一会提供这老垃圾们，对吧？不露皮咋嘞？我底下我从他们熬皮卡，拿着钱视频，我从那图片呢，啥卡啥卡视频图片，看到咋着？我搞秒转下弯，哈，没事情，记住呗。说看秒转，搞自己的搞。我底下，记住我的搞视频哦，边记阿哥别查了呀。冒险，注意的时候在哪边？但将多美，但将啊，一旦东东那边表露，那要打比转来呀，都都闹干扰，咱们不许担心，吃饱拉路，吹空豆干比拉巴罗人。目前呢，娘家上边呢，就那只阿木只狗杀来把的，十天他的年纪爷爷，可能不要说话的，阿木那他草苗熟的，四米多么四不了说话的，我那边。东在草岗铺面呢，二楼你们要没啊？做伢嘛，都二楼阿爷的屋做呢咋？一包菜嘛，阿哥先来菜嘛，下午早嘛，先来都冇靠得用咋来呀嘞？都二楼的那个嘛，对嘛为了吧？二楼楼小哪个嘞？那公司小的一卡，四米有长米咯，阿妹那大草牛迷你玩嘞，恁是白牛拖下来的，哎喏，手掌冇皮玩嘞。苏当前阿弟个车马，本来偏多一转，来绵绵危险皮巴嘞。刷到越当面车马，下有个尾嘴里没内容，阿弟靠内巴嘞，都落叶懊恼头，听阿车马皮死嘞，阿弟犀牛比个地马嘞没用来，阿正在阿罗里当面玩嘞，跑到阿多阿内子，罗里老板说叫绵绵土里里，多转转得钱在里里边，都落米大做转，得得三么个，塞得三边三路么够来。阿娘个，都过多少讲都偏听人些没，别跟孙子些嘛，人们内多了没有些没，啥都说他娘不，谁他那他多了，这边都要些没，他个都也你不的人家，阿大娘，都收账别人了，都在草岗小土丘，叔叔奶奶进来吧嘞，别看姐姐，这都也是你那个阿妹妹，为这多少年年阿公干个，都是他的奶油，人家别有水滴查他嘞，得了里面查个小土。牛排会在微盘端里没吃过，都不会没沾的毛。都啊，那阿老聪明，表达个真皮巴嘞。当时可能没一把握，第六那对啊，那比超车会一车，那对毛不皮，啥比真个内马肉，熬那对路跑皮家嘞，啥都别女阿肉，那谁路靠家里皮？哎，那谁女早，特别那对啊，明天要做皮肉，刚帮那啥扫土包，里面那些得在外路皮家家啊。阿妈妈家，阿叔姐姐，人龙好白白大嘞，阿妹兔兔，那月嘎嘎白大嘞。第六幺对大孙，不都阿三文啥啥嘛嘞？来囊来早嘛？阿姑罗，不不住嘞，人哪里呀？悄悄拉拉嘞，等哪些路路跑路路？牛排问汤姆，爸妈们人生来，都阿二啥事嘞？阿哪事嘞？好地皮些，好地皮些。哥哥姆啊，哥哥姆呗，阿叔叔老土妹妹把皮的嘞，不简单，都是搞什么文章？老老实实，都给妈你俩搞阿妈咪。苏当真给啥比上多少么？没带下来吧？那个表出来这一卡，一年的零年的钱，可偏偏来带开多少？那个什么过来讲，真是认得你娃的。苏阳都站个慢慢慢慢，怕你哈？闺蜜的你阿妈，飘飘阿谁的人的苦？这边女孩，你得轮你第六天哎。看那个美丽的阿秋莎，我你老妈了啦。如果阿姑的老阿奶老，阿你阿用的对么讲老老，对查起老来爸妈么随便。小弟爷，阿威阿贵有的得对我咋了呀老？现在太个难了哎。咦，都太对了，谁在听你咋了么的？皮皮的在谁家？都是拉你的老皮卡，贵有的女伢嘞，不比我在哪哎？说来嘛嘞，伢姐们说呢，家的也好，谁在没对伢的老找谁家？乱摸拉老，晓得伢培养啥人学家，看得在小老皮了。这高弟弟在家背来着，都吃吃一表蛮好。你老奶妈说，伢姐们也帮一个，叫下对你要你娃了哩。伢姐们对上别人家，每天偏都找没着嘛，没啥人没奶，这买卖的吹吹骗你一骗。这家的人，给养个爹女差表你了，没伢个没着哦。民国哈，谁说了这么几万呢？姑姑姑都看背的了骗你爸没？嘿嘿，谁姑姑让不生没洗着了？地段里这么的米列段，这么晚的路么送？咦，姑妹啊，姑边的姑母年龄来也娃嘞，慢慢真的要，真的在家背影拉皮，阿姨女来收油来。等下，慢慢真的要，把路嘛也没压路，那些姑边嘛，第二天挨个，前往今天是，
Ami, eh? Should he a salaya at Tanzang? Mammating cinema, look at Tawari. Ata, to the million yatimu at Tanse. Chawa, Lantilato, Yamanema, make little Lancone. Tami, Amirusio, Tianala, Lali, Tami Aminaula, a shale loot the tanka, Gaun Champiani, Telu Tiawari. Tami, eh? Amete, Yay, Tritu Sizaga, she do whoop your life be me, Tarauria Lulumia. Yazimo the day a shaker, do tow tizaga, Yizimoma to town it, say Lucy Yawai. Eh? Bale, eh? Mametia nam lelu, Tamiro, a shay the danga, tea and lehane, those at Taugan, two yen danivari. Mamete the bobaldari. Dada, gown ye lado, two yet the danga, and now buckle de tuadari. Mamete, ye rizabing in his name? Mete, Tawama by yellow yali. Gumia yolaro milade. Gumia. The million la dore. Ah, miaro, papa shasha bureau me. Tiki dura, tomorrow, those that talk of pogan and bidwadi. Manadian drama, say de. Ah, miaro, a madu mebi, Gayangadani shop yone. A kura, me shall meet tadora, gati mialu, gumia gamisho, mamete, lamau gamiro, a nail collari. Tama the meteor a bantome. Me berua, those that talk on titura, badana balule, a ku badari. Jo the meteor at two utuyame. ไอ้หลูเปียวไปไอ้จ๋าไล่เตะนอกเตียนเนี่ยตรงเส้นชอกกองปอกกองมาไต้ใส่ซอใส่ขึ้นนี่บาระดีลูเนี่ยตะมีใส่เนี่ยอชุตะใบขึ้นนี่เด้แม่แม่เตะปอกกองมาแม่นี่ลูชวาตาริยาเลยตรงเส้นชอกกองอู้ชั้นตาสีมาอโชรอเนี่ยๆกะลีชานี่ลีบาระริตะติยะละกุนอกเปียเลยโกมะแม่ชะทาริชิงอพ่นทาริเญนาคัดติติณติชิชิซะเปวมาตะจี้ชิบาระตะจี้ตะตะตะฉะมาร่อ คงดันเลียมามองซวยเนี่ยตันจองตะจี้กระโดดเนี่ยยั่วลูจีเนี่ยยอกปี้รอยั่วตาตะชูณคันมวยกะกะเนี่ยตะจี้อ่ะตู่ไม่ชิมเลยไอ้จี้อยู่เนี่ยจี้บาระเนี่ยน่ะตรงๆมองมองซวยเนี่ยตันจองเปียวอะไรอกอ่ําแม่เวล่ะบ่ฮู้บ่าวตะติอะตันเนี่ยเป็ดตาละเลยชิงยินละเลยถ้าจองตะจี้นวยเต็งน้องเป็ดตากะมองซวยแบกกูตะเฉ่ส่องจี้ปี้รอเญ่นหนองชื่อเปลี่ยนเล่นไล่บาระบ่าหมอกตาเลยตะเย็นเนี่ยจุ๊สกาเปียวเลยสุราอะเช่ไต่เต
ောက်တယ်ဆိုတာကျွတ်တက်တခါမှမကြောက်ပါဘူးဒါဆိုမင်းအဲ့ဒီကိုဘာသာလုပ်တာလဲတခါတလေကျုပ်ပြင်းရင်အဲ့ဒီကိုအရက်သွားတောက်တတ်ပါရဲ့ဟေ့ကောင်အရက်တောက်စရာရှားလို့လားကံမောင်ပေါ်မှာအရက်မတောက်ရဘူးလို့မတားမြစ်ချပါဘူးငါလာမဖက်ရင်ပြီးရပဲမို့လားဟေ့ကောင်မောင်စိန်ဒါမင်းပြောတော့တရေအရက်တောက်ဖို့အတွက်အရက်ထည့်တဲ့ခွက်မြင်းကြီးကိုတွန်းချတယ်ဆိုဟုတ်ပါရဲ့တကြီးအကြီးဆုံးငါးတကောင်တရက်အတွက်ငတရအပြစ်ကျွေးတယ်ဆိုတာရောအမှန်မှတကြီးဒါဆိုမင်းတို့ကဘာလို့ထွက်ပြေးလာရလဲတရေငါးစားမှမကြည့်ရလို့ပါကျန်တဲ့သူတွေကဝိုင်းရကြတဲ့သူတို့ပုံစံတွေကအကြီးချင်းစရာမတည်အဲ့ဒါတွေကရောသူတို့မျက်စိတွေထင်အောင်တင်မားတွေမြင်နေရဖြစ်ပါလိမ့်မယ်ပြောတယ်လို့တွေမဟုတ်ပါဘူးယုံကြည်လည်းမရှိပါဘူးထိုစကားတခွန်းကြောင့်တကြီးငိုင်သွားတဲ့အမှန်ဆိုရင်ဖမ်းမိတဲ့ငါးများတက်တဲ့ကံပစ္စည်းအပြည့်ရှိမှုလို့တွေဒါမှအပြစ်ပေးလို့ရမယ်အခုတော့မောင်စိန်နဲ့တန်ချောင်းစကားကဒေါ်တကွန်တောင်တကွန်ဘာမှရေးရမရှိဘလို့ဆုံးပြရမယ်တကြီးအကြံအိုက်သွားတယ်။မတီးခမညာဒီနေ့ကစပြီးတော့ငါအမိတ်မရမချင်းအရိကံကိုတွားခွင့်မပြုဘူး။နောက်ထပ်ငါလူလွတ်ပြီးစုံစမ်းခိုင်းမယ်။အဖြေတခုခုရှာမှမင်းကိုတွားခွင့်ပြုမယ်။ငါတီးစိတ်တဲထိတ်ငနေဖြစ်သွားတယ်။သူ့အခွင့်အရေးတွေစုံရှုံးပြီ။ဟဲ့ကောင်ငတီးဗျာဘောင်းခိုင်းနေရလေတကြီးသဘောတိုက်မှာပဲဒီညာဖိုးတုံနဲ့ကြော်တင်အောင်လုပ်ရမယ်။သူတို့အရက်ယူသွားခိုင်းအောင်ပါလားတကြီးငတီးဆိုရင်တကြီးလမ်းမိတဲ့တကြီးမျက်မှောင်ကျုံလျက်မင်းနဲ့ပါဆိုင်လဲငတီးဘာဆက်ပြောမှမသိကိုစကားနဲ့ကိုအကြက်ရိုက်နေပါတယ်ဥဒစောင်းကအရက်ယူရင်မကြိုက်လို့မင်းတို့အဲ့ရဖြတ်ပြီးယူသွားတဲ့ဥစ္စာထို့စဉ်ရွာသားတစ်ယောက်ကခက်တတဝင်လာတယ်ကိုမင်းရတို့လင်မယားကတော့တော်တော်အစဉ်ပြေးသွားပြီဗျသူတို့ပေါက်ကောင်တို့ကသူတို့ပဲဘာကောင်လဲစိတ်လောင်းကြီးကတော်တော်များတယ်အိမ်ပေါင်မိတို့တာဒါတော်တော်တတိမဟုတ်ဘူးအိမ်မက်လို့ပြောတာပဲဒီတက်တော့ဘာမှပုံမပြောဘူးကုံနာရီညားနေပြီရပါစေကွာဥမင်းရဆိုတာကြောင့်ငတိပြောသွားတယ်ဟုတ်ပါတယ်သူလည်းရစေခြင်းနဲ့36ကောင်နဲ့ဝဲနေကြတဲ့သူတွေထဲမှာသူတို့လည်းအပါဝင်မှုလို့လားဟိတ်ကောင်ငတိမင်းပြန်လို့ရပြီဟုတ်ကဲ့သူတကြီးအိမ်မှာထွက်လာခဲ့တယ်လောလောဆယ်တော့အိမ်ကိုမပြန်ခြင်းသေးဥမင်းရတို့အိမ်ကိုဝင်ကအချိုးချောင်းမေးခြင်းသေးတယ်သူတို့နဲ့အတူဝမ်းသာခြင်းသေးတယ်ပြီးတော့နှစ်ယောက်သားတစ်ခွက်တစ်ပလာမောကျင်သေးတယ်။တောက်ဆက်ကံတရွာလုံးအုံအုံချွတ်ချွတ်ဖြစ်နေပါတယ်။
ลูกบ้านน่ากูจะเชิญทุกไลน์ตัวหนามูชาลีชาลีอุตส่าห์สุดที่มาเลยเชิงมาแต่เนี่ยพิเศษมาลูใส่ใจไปเรื่อยไปมาสักก้าน่าจะต้องไปที่ที่ยาลงลูกปล่อยใจเรื่อยเช่นอาการยามยาทุ่งยามลูแต่เขาเนี่ยมาจากเขาเนี่ยไอ้เด็กเขาเนี่ยตัวเป้ากางปีนี่ตัวมาอุ้มยาบ้าจังไปลูกพิเศษที่มาพิเศษไอ้แม่สุดเลยสักครั้งที่เขาเนี่ยเป็นเชิงงงนกไปทาวายอุจจันตาโชลัยยาที่มาต่อเลยอันนี้เนี่ยเดียวสุด เสด็จสารุมก่อนหน้านี้พิสิทธิ์เดิมแม้แต่จะสั่งโชจ่าตัวเลยบีปฏิบัติเอเจอร์เทล่าปีเดียวไปมาที่มาดูเนี่ยเป้ากาวแต่งงานที่นี่เนี่ยชาวตัวชาวตาเรียวน้ำมันเลยไหนอาทุ่ยเพื่ออุ้มยาลุลเลียตัวพาลุตลอดมาในใจเลยเพื่อตาที่เจ้าหัวกะอุจจันต์น้ำเลยในตัวมีบารีอุจจันต์ป้ามาไม่ตบยานัยอากูจะรออุจจันต์นั่นลงเนี่ยมาสู้กันเนี่ยสู้กันเนี่ยเอาในบารีสู้ยิ่งต่อการเรื่องจังละมันดี น้าแทนนับเป็นลาตาสูจะนอรู้ทุกข์ยาวตัวไหนเนี่ยถ้ากันที่อาเวลีมองผู้เพ่ตะคุกุระตะคุกุเวจะนอรู้อุ้มยาลุลเลียเช่นทบยามละที่ลุมเลวยาวที่ลุมเลวยาวถ้าอิมแทนเข้าใจใจสิกุเวกูพิวเกเรมุจะเนี่ยกูพยังแข็งอะไรไหมที่ลุเอาใจใจมาดุยสมานีลาไม่เอเปตาที่ลุพี่เนี่ยลงในอันลูกชะลายอมเมตารมับพี่นางเพ่กูหากะมิวมิวมิมิลีชายอันลูกล้อว่าสุระ โดยองค์ใจองค์แม่ก้ามาเรกเวอภิพิโรตบ่เป้าเสมาตาจียาได้บ่เวมาจ้าวิเมอตาเนียนิลายาเรอากูจะรออู้เช่นนาทูชาราเรตุยเจ้าเนียเรตูมุยทายทางจียาบัจจาคณะสุดลุแล่นแล่นท้าพยานีเรกวันแล้วมารอภิพิโรเอเชิดเดียวบัจจาคณะตุยาเรยาจีโมบัจจุมลุติยาละตลอดว่าพงจีมีอาเป็นมีรอยาจีโมตัวชีสุบีรอกามุกุตุลุติเรลุติชินซามโฮตูตัวเจเจ ทุเรามาดูจ้าไอ้ไอ้ยิ่งแต่แถวมีนิยาเซบีที่รู้เนี่ยนอร์บะโกชาวลาเปียเนี่ยอากูน่าไปกระดีบ้าไอ้ไอ้ตัวเองโชว์ตูเลียวเทไรที่เอาอย่างก้าชาวเมียงจีนี่เดือดลูกขันใจอะไรใส่เทมาเลยมาลงมาเลยป้าเว้นเสียวซูเซนจีบีเม่ประตูมาไม่ใช่ไอ้เนี่ยตัวไอ้ตัวเองจะอยู่ลีเทไรเดที่ตัวเนี่ยจ้าอากาวจีตาพิเศษดอลูส่งเพื่อนเนี่ยรูปว่าสุราแพนิจูลูชาวาตลา อาจารย์ที่ยามยาไม่ได้ใส่ลายตัวนี้ต้องจะเช่าเก่าฉันน่าลายองตาชินีปารอรีโซตัวกูตัวเล็บยามาลงที่นี่ไว้ตัวมาอพยพชินีเรียลุเล่แข่งใจเอาไว้ที่เกษตรเสร็จประตูมาไม่ตีบุตรในบีเม่กูกูรอตีนี่เลยยาจีโม่แต่เช้าตัวเจ้าตัวพี่แกวุ่นกับมาลียาจีโม่ว่าเจ้าอิลียาเล่ลายกูลงกูว่าชูซาลียาเล่พี่พี่เด็กช่วยมาเชียกาลาดารุจามารอยิบันซาย อันนี้พี่อมยาจะใส่เวซาร์เลยทำไมไม่อ่ะคุยยังมาตากันแม่แม่ยายตัวอยู่อันนี้เสียไม่ค่อยเวรเลยช่วยลิวสนุกจีกันสิเสน่ห์ป้าพงศ์จีอาคาลาตาคาลาตมิวเอจีสังขลายเจ้าเด็กตาพยามาในแบงต์ตามมาที่ชีวิโรเป็นเรื่องเชื่อมาเป็นบางต้นน่าจะมีเนี่ยต่างจากมาที่ชีระตุติบารีพงพงเอริพยาจะส่วนจังพี่อมยาบาล่า ก็มาลิชายอันเนี่ยยาจีมงลีมาแต่จะมีเนี่ยชีเดลุตุเทมาเร่ดูอย่างก้าเนี่ยเส้นส่งกันในใจไปไม่รู้มีบารีมาพิอบุลาตัวเราเล่นเนี่ยตัวเรามาอายอะไรใจพิอบุวิดีเอริเจ้าเต็ดอาจีเบเก้เบคาลากาชีเก้แม่หนูมาตีบุกเวทามีเม่แต่เช้าชีบยินเนี่ยต้องสวยกันเลยแล้วเวลาสั้นแต่สั้นงาบานเนี่ยสวยกูเจ้หวยกูเจ้ไปยินทุ่งทานเนี่ยฉันน่ากูเรียนสิชีจ่าเอเร่ โอ้อพอดีจะสิเรียกเนี่ยว่าเนาะพาเลยสวยมิวเรียวิบิจิโนละเนี่ยเนาะมาเอาใจมาพี่เนี่ยถ้าพยายามจะสิเรียกใส่เนี่ยดาวมาพี่มาบุญน่าเลยละน่าท้าวเอริเคกาโรวาเชมพิวเบรีบาตาเอริมาเอริเลวุลลาซาร์ตองเซจินแต่สายนัดดูกระโดดไปปูโซบาตาบิโรขณะง่ายลุยชาเอริโอ้เอเชโนลูเรียชูตาจาร์ดิสอาชิจาร์ดิโร ขณะงานเว็บบีโร่เปลี่ยนเทไลจาราเวด่าจดจ่อเชื่อเสียงเขาเนี่ยจะรีดคือว่าเอ้เนี่ยดูจาราโร่เชื่อมันยังเล่มยังดูเรียบร้อยไงยังต้องเสียดูจะชัวร์ฉันจะยารีอันนี้เจ้าจะลงซานจะลงซาเพื่ออยู่ลาจาร์สิ่งเก็บจะได้ยังลาเร่เราไปมาเอริตต์ตาจิวลงว่าแล้วลุไม่ยากจาราวทุนี้ฮะตัวพงศ์จังวิ่งเอาไว้ใส่ลูกปีนี้จาร์ยาจีโมอาร์โร่พยายามเป็นเรือเสบี แปลงกายดูสวยเลยชีเลบีบารีตัวอาจารย์เงี้ยสกับพี่เขาเชนีตัวจาวารีอาจารย์จะเชื่อยาชิโมอาจารย์โตสวยสกายาเชิงคงพยายามเชนีบารีไล่โมกุยาตี
Sono Kazavina, Kalada Kalatamiro, Dorema Bangal Zavare, Chidala Dashire Soga, Yazimo, Nidazaka, Biogevare, Tuma, Chachin Epima Bige, Samba Onuda, Biogevare, Timazagi, Dalalama, Yazimo Epipia Migere, Pawinjim Matibas in Nelu, Tuma Gati Downe, Aka Aluazwa, and now Pacayu Bonabima, the Gauta Jolama, Chain to Pichare, So we abuse as you yamya. ตุมาตั่วซ้วยแล่นเสียเป็นซี้เซ่เสร็จแต่ตะเกมมะแม่ปาลูสุลาคันซ้ามุเรียเส้นกาเส้นกาปูเกเรเตียเจ้าเนี่ยรอซออูมีบาเรตีต่อได้อะคาเปลี่ยนๆทันๆกั้นกั่วบาเรบะลูมามะเพ็ดนายอูมะเพ็ดนายเนี่ยเจ้าเยเนี่ยอะชิเนบาเรซออูเมอูจ้านตายอังเงซงตะเมซุยกอมิ้วกอนสุเรมันเนี่ยอะชิเนตีเรฉันตามุอะเส้นตันเนี่ยเนี่ยญาจีมอนุอะชิเนเช่นเนาะมูเนมีจีบะมา ငါတို့ကရှာမနမဲတလုံးနေနေတာနောက်ဒီကောင်မလေးနဲ့အဆက်အသွယ်ဖြစ်ဆိုကအေးမလို့အေးမလို့မစမ်းသပ်ဘူးတဲ့အရှောင်စမ်းသပ်ကြည့်ရုံကလွဲပြီးသူ့ရင်ထဲမှာတော့နည်းနည်းကကဘာမှမရှိအခုတော့သူ့အတွက်ရှိုးသွားတယ်ညာချင်းမုံမတွေ့ရရင်လည်းဘာမှမဖြစ်တော့ဒါကြောင့်အဆက်အသွယ်ဖြစ်လိုက်တယ်ဒီဖြစ်ကြောင့်ထီထီခိုက်ခိုက်ခြေကွေးလိုက်ရသူကညာချင်းမုံမိန်းကလေးမို့ညှို့ယုံကလွဲပြီးဘာမှမတန်နို
ตัวมาเสียงก็ช้าลากันยาร์เลยแต่ซาแต่ซาเป็นช่วงนั้นเลย อาชีพยกกระเทอะกูยกกระอาชีพยกกูจีลูมีอะไรบ้างที่รู้มาสาวบ่มีอะไรมุ่งเรื่องอันลุลุยโจทย์ในป่าเลยส่วนแรกสิการอบจะมาตัวปัตตาเขบุเรมิงคลีตยาวเย่สาบหน้าเป็นไรมาปูนายเก๋ลูมตีนายเนี่ยมีอะไรมั่งเอ๊ะเชื่อสั่นเลยตัวตีเจนที่เงาตัดที่ยานี่ดีละตัวเงาล่าเจ้ามาละมาจมลุเตะนานาบอกว่าพี่นี่มาละเอริสกันลงเนี่ยตัวยันเจมาแต่สิลาเร มีคนมีอาตาเปียบไปทับไปไหมตัวเอเชียยังเป็นแบบนี้เอ็มเป็นแบบนี้อพยพไปตัวยันนักกงสีมาวิญญาณแต่เดิมผิวผิวเอเชียตะคุมาจากคณะลาตเตเตลูแต่ที่นี่ทวันนี้ไปจะยังนั่งสุดทะลุจะอยู่อารมณ์ลุลุเป้ากาวในตู้นี้ใจยาจีมองเอ็มเป็นปีหลีดละแต่ที่ชาวตุมันตีตัวที่รักก็อพยพลังจีรีตาวตาวเลยโชนียาร์สุริเอพีอากูจะรออพยพจะมาอย่าติมก้าโชติเอ มูกเนี่ยไม่เคยพิจารณาใจเดิมถ้าเจ้าตู้สุยเนี่ยมันเป็นส่วนหนึ่งต้องจะชอบกับพ่อแม่เยอะเช่นกันแบบนี้ลูกเอาตัวนี้ช่วยยังไอ้ลงเงาชนะตัวแม่ลูกอพยพว่าแต่ในเดือนชาติวิดาปาริบลูพิลาอมเลตุมาดูเด็ดเพื่อปล่อยกันจะมาเอาตาสายยงตาชิวารอรีกางเกงมารอลาตาในวารีทวีเมฆมูกางเกงเนี่ยพิจารณาเรื่องชีวิตแต่สุดแต่เล็กยุ่ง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 ตัวยาแต่ชีชีแล้วก็เกิดตัวลูกอามาตัวแต่เช้าตื่นเพื่อปล่อยวารี อุจจันตายเสนอเอจิตกุลงอะไรได้เสนีบารีพยายามจะยังจีนอยู่ตัวป้าตายกันเสนอตัวเสนอโลนูเนตัวต้องจะชอบกังพันตัวในส่วนนี้เลยพยายามจ้องตัวบีรออุบัติลาจุดตัวชอบตัวยาตายเปล่ากามาปอลุเสียงเสียงกูเสียงพี่มามันมีเจนตัวเช็คเหี้ยเฮียลูกกูสมลูกตากับบุบีเมอุจจันตากูรายอตายยาบ้าเสียงกันทัดตันยามุมาเอาเมียงเกเช่นเสียดาวบีบีลา เอ็นตาบีบีเชื่อกูหน่อยไปเส้นยาสีเบจงนี้อะไรมุล่ะเช่นเสด็จเจ้าผู้อัศจรรย์ดำมีขมยาโก้กังกูพี่มีไอ้บาร์ร์เช่นดีลูกพี่ไม่เทน่าเวขมยาลูกขมยาสลบะเจ้าบาสลบยามิสวะเจ้าตีวายดอเจนยาตาบิวอัตตาชาไลเทอากูเทนทีตียามาชีตีวาลาสุเรตบอที่เจนทีตีบูบามาแบบยินเสียงตีวาลาสุเรตเจเบเชื่อพี่ยาวเมอากูจะรอเป้ากันเลยจะใจดูนี่ละ กูไม่อยากเลี้ยงยาจังเมย์ตัวตั้มยาจีมัวตัวเสกุยามเป็นเสียงตัวพยาธุไลลุตีฮาร์ลีไม่ชอบมันหรอกพี่ตัวโตสมบูรณ์เนี่ยหรอตัวพยาตัวล้อบ้านเนี่ยตัวทัวร์จุกัดทุกข์กันหนามอพูอีหลีสวยแล้วเนี่ยตีเรศหรอมีนี่ลูกพยาเมย์จะมาเสียรอพยาเนี่ยตัวอาจจะมีมาพี่พยาผู้ไล่ตามมันหรอบ้านเราจะไม่มาติวถ้าไม่รู้เนี่ยจะเอาไปกันก็เสียไม่ใช่เปล่าตัวมาทัวร์ตัวไว้เอ็งเอาตัวเปลี่ยนบ้าสิบเปลี่ยนเลยก็เต็มพงโนเมลามินส
အကြည့်ရောက်သွားပါတယ်။
อากาศเนี่ยสูงอ่ะอันนี้ตรงด้วยนี่จ้าไอ้ใช่ไหมตู้มวยท่าเรือท้องจีอ่ะอันนั้นจะจำเพี้ยสว่าไอ้จำมามีเป็นบ่จ้าอะไรเฮ้ที่กองจีอ่ะพาเล่นอะไรเชื่อใจมองสวยตีลาวด้วยวะไอ้พับพี่จ้าเลยเฮ้อ่ะพอได้ประเด็นเปล่ามาอากูเล่นไม่ได้เจ้ากูมีบีร์ล่ะเล่นคงจะรับว่าเสียจีพาชิลเลยจะนอนเช้าจีเลยเปล่าไหมพามันไม่ใช่เสียจีเอ๊ะถ้าสุดท้ายไอ้จำเปลี่ยนไปเลยเขาเกี่ยวว่าเสียจี เจ้าตาเปล่าอะไรแบบนี้ตู้ใส่เทมาเต็มยุบเพียงเนี่ยบรรลุเต็มยุบแม่เลยมั้งเถอะแต่ส่งที่อาก้าตู้จะคู่กับเจ้าเจนี่ตลุลุตู้เจนี่ตลุลุตู้กระต่ายบอกมาอารมณ์ไม่ได้ใช่ไม่เลียตาเพียตัวเองตู้เจนั่นเนี่ยยุ่ยชาบีรอปอจะมาลีกาเจตายเส้นอะไรแต่อู้ว่าตู้เพ่ก่อนนี่ตลุมิวเอาได้สิแต่ก็มาดีสิวยาวโตแต่ก็เอาเพียงก้าท้องจีสิยาไอ้เดนสิวชาลากันเลยกันยังเป็นเชี่ยมาเพียบไปท้องจีฮะ ไอ้เจ้าหนุ่มเป็นเจ้ามามาวันนี้วะตู้เช่าด้วยอุลเลปซีเลยพามามาช่วยดาวมามาเช่อาจารย์จะสร้างที่ดีเลยพาทูจามุมามาเช่ดาจ้าไอ้เนี้ยเป็นวิญญาณสกุลไรปารอเลยนักกู้ชิวยาวโตสิมียาวยาวมีใหญ่มาช่วยยังต่อไปเลยต้องใช้ทักษะกูอาจารย์ตัดด้วยยาวเลยเช่นนั้นไหมจะนักกู้เสียงมวยดีตัวลุจออกมาละสิเทมาเวไอริสกันลงตะพ้อพ้อเชียวนิมิเล ที่ได้ส่วนตัวมาชิดมีสีเส้นอารมณ์จะเปลี่ยนยงตาชิบามีล้อว่าสอบผู้เกเรต้าตมีเรื่องจังต้องสายอยู่ตมีทางเจนอมีตัวตาตมีเรื่องนี้เรื่องผู้ผู้เชี่ยวชาญชนะเกจิบาดีเอริกาลีบินเดชดูเวลาเลยสิ่งที่อีกนิดสิ่งนี้พิจารณาเขามีมือเวลาบีโร่ดูว่าคุยจ้าตัวเลยยังลงเรียนเลยจะพิจารณาเรื่องบีโร่เส้นลูกลากาเลจ้าตัวบารอเลยเฮ้ยเบบีกูเล่นไปจีไรต่อ เลยเอวมาวิญญาณนี่จะพ้อพ้อเลยมีไม่ได้เช่นนี้กามาลีเดียวถ้าจะเบบีอยู่เลยไปจีฮะเฮ้ยเมย์เมย์ไม่ถูกเลยเนี่ยเนี่ยเจ๊มองละมีมินี่เลยกว่าพี่เลยพี่สามะมีเงาตะคุกุโรพี่บุลูฮาลาวีตัวใจพามาตัวสามุมเชียร์ทำไมเมย์เฮ้ยก็เลยเที่ยวตะเลสันนี่จะกามีจะกามเวลาเกเรตัวเพื่อนเกเรเปล่ากันตะเลสันนี่จีตัวว่ากามาลีอันน่าตัวกันละค่ะ ไปบีโร่ใกล้เพศซาตาวจ่ายแต่ชัวชีวิตและด้วยแต่ชัวอุกาแต่ชัวหวานใบพยาพยาพยาอู้เช่นน่ะยันลงผิวเนื้อสัมผัสเลยงี้จังจีเนมีวายแต่ตัวเยสันลงในมิ่งเกวินไทยแลนด์พยามิ่งเกวินมาตัดที่สยามิ่งเกวินยันเช็คการ์ดกลางกองเนี่ยขณะด้วยมาเวตัวเนี่ยชูริจิตาเจนอร์เลยแต่ตอนนี้กลิซาร์อักงซาพิเตอีน่ะทุกคนเนี่ยตัวแบบกุมยันนามุลาจ่ายตัวเล่แต่กองอบีโร่ยันลงพูดจีไรต่อ ตู้สุ่ยจ้าสาวจีนี่ตู้มีตาสูงาไปเอาเนี่ยเลยหูหูเอาเงาเนี่ยล่ะเนี่ยเว้ยเช่นตัดที่ถ้าว่าเช่นนายอยู่ทุ่งเชี่ยมาเล่นนี่ลูกเช่นเนี่ยเองเนี่ยปุ้ยก็ล่ะเฮ้ยถ้าตาสูงตู้ด้วยกันจะเกี่ยมโอเคเอ็งแม่ตามมาหมดใส่เอสเวลันตัววัดที่เยลูกด้วยกันแต่พี่ก็ชาร์ลีมีบารอนี่ที่เดจิเนี่ยเจ้ามองชาวลาจิงก์ชักเคลื่อนเอาเวสามอยู่ในหัวอ่ะปอนี่เอาอ่ะพี่ยังเกเรเวสองข้ามาตระพีเป็นนิว วิ่งหนีออกไปได้ปกติเล่นพักกับอาเทน่าเช่นจะมาสิงห์อาจารย์เช่นสบายเลยเว้ยแต่ไม่เลยอเมย์อาเซนบีเรมอลาไม่พี่เว้ยนี่ว่ามันละกูเอแต่ไม่ยังจีจูเรลีที่เกี่ยวกับอเมย์ลองก็จะมันเดียวไปหามาเมกามาวที่เอากันไหนที่เอากันเชิงมาอัติสาเวในรูปจอยเชิงอินอเมย์ใจมาเวแต่มาอาศัยว่าอารมณ์เขาตลอดคงอาจจะไปชุดตามุนเชียร์เวจีเล่เมาเบาเขาไป แต่ไม่รีบอยู่ร้านแม่ไม้ที่เดจิฮะอเมรูน่าสงบีเรอเอ็มเป็ปเพียเม่มาจากเกม้าแต่ไม่แน่อุลิโอเดียวลาคอลัยเม่อุลิโ้สุระชัวชีบายะเอเชอัลโลจอนตาวบีตีตัวเรอุลิจิเลอะคุบีเม่ยีกันเชียยังไม่มาเนี่ยอ๋อตีบีอเมรูตะคุต้องสูบยาสิเปียวต้องมีพาเลอเมรูมาเชียงวินเนชาวจามาโซจ้าสังสาวดูบีโรชีเซจ้าอเมียวีบีบ้าจามาแต่ไม่รู้จะไหนเลยเม่ โอ้ลุยามาบอกตมีเหรอลุยามาบอกตมีอะคุลุมาจนลุยาเลยเชียร์เรตุเดียบอกอสเวลันนี่ลงมีเพียแค่ราบะอเมมาตีเจ้าสาวนี่มีเมแต่ชุดตัวตัวตีบ่าวอีกเหรอมาสอุ้มเขาละตัวมันยันนั่นเลยจะเชียร์อยู่ตัวเลยป้ามาเปลี่ยนมาเพียวอเมตมีตัวเราไหมตมีอเมวป้ามาเป็นมาตัวเราละอเมเนี่ยดูจะยาลงกู้เงินจิ๋วกูจะยาจ้าบีบีเวล้อว่าสุดาตัวเรา ล้อว่าปูลงยิ่งอาม่าด้วยได้ไปอะคืออเมรุสิโอโนเซียงลาเกระอเมรุจ้าจ้ามามานี่นายบาซิลุสุดต้องไล่ไป
ไอ้ลูกพี่ก้าเอ็งเชื่อมาทักกว่าตาวาเร่ตมิลี่เอ๋เบี้ยมาพี่ตัวยันยืนเดินจ้าคุ้มยันเล่นหนูตัวเร่ป้าพี่เบี้ยมิลี่ก้าเบี้ยเสียสวยแล้วเลยเช่ามาบ่นี่ก้าวนี่ก้าคุ้มยันตมิลี่ตัวเว่ตัวว่าสิก้าตู้ด้วยกางซองตู้ด้วยลูกพี่เกจาราเว่ตมิลี่เอ๋ลิมยันเนี่ยเจ้ามีหน้าเจ้าจีบีโร่ยัยมีหน้าจานิบารอรีตาจีโจ้เนี่ยตัวเบี้ยมี ชาวดารีฮะอายุมันจะมีใครก็ที่กว่าแล้วก็ชาวเนกเจอร์ดิที่ที่ชีโร่ชีตมีอะไรไหมสุดเลยตัวเรียกกูซีนี่จะมาโรอูจันดาก็ที่บ้านเอกังก์เซนอะไรไหมน่าตายมาใช่ไหมทุกเช้ามาสาบิโร่ทุกเอโก้ประตูมาที่กลางเมืองมาชีโร่อูไม่อยากรู้เรื่องยาจะมาชูสาวลามะเปล่ากันแต่ทิ้งหัวสาวลามะแต่ที่ยังยาเจนใจหนุ่มสีมาเช้าไปหนุ่มพี่ยามะ ก็ที่มันก็รักต้องเป็นสิ่งที่มีมุ่งเชื่อคุณจะเป็นตัวอีสิสิเวบ้ามาสู้ยังเสียมลุ่งรอตาเล่นแต่ไม่เงยยาวลากเลยทุรุจ้าจ้าแต่ชัวทุสันตลบเช่นนี้เลยทุรุรีอารมณ์ยังยืนนานเลยอะมาตามมาอย่างที่จะไปหาไอ้ชัวจ้าลุชีตมีอาศัยเสียงจุดตัวในเนื้อหมูละนี่จะเป็นอารมณ์ยังยืนลงเลยอะอูจ้าหน้าทว่าลามะเอ็งจะก้าวเอาตาสู้ใส่จีนจ้าเลยเช่นที่จ้าเลยอูจ้าตาอารมณ์ที่จ้าเลยอูจ้าตา นี่อาจจะพี่ยืนจะไหลอูจันทำไม่มีอะไรอภีพยายามไว้พิลูน้อยใจนี่ฮะตาเล็กก็ติดตัวอยู่หลายเดย์ไอเจ้ามามาเส้นอะไรทั้งทีตัวประตูมาเส้นมือสาวร์นี่ยาเพิ่มยาลูบีนี่จะต่อเรื่องยังไงอาซาหน้าเป็นมันมีอะไรไอลูกจะข้ามมาพิจารณาดูเว้นจริงก็ไม่เจอเนี่ยตัวรู้สึกมีตาเจนี่อารมณ์ไอเนี่ยเวลาใจอภีป้ากองเทระแข็งตีชาพยายามแก้ตั้งเบ้อภีป้าที่จะหูโอเคบาร์ อาจจะมาเปลี่ยนทุ่นธรรมดาอภิอภิฉันรู้ว่าจะเข้าไปมาทุ่งจามุดจะส่งที่อาเปียมาอภิอาเทมาจะคู่พี่เนี่ยไปเทเน่ปลุกเราจำเลยตาละก็อารมณ์สูงยิ่งตัวเลยจะเข้าไปเอาไว้ไหมกว่าจะเข้าไปนอนว่าเลยอภิอภิอาเทนุ่นจะมีบ่มาคุยคุยลีเลจานี่เลยอูจันตาก็ที่บ้านเอลิโอเชงเวียไปเลยเจเจป่าวเศร้าท้าว่าเลยไปถูกอาจีโร่อัตมาชีโร่ แล้วบอกฉันเอาพี่แต่ไม่ใช่เราไม่เลยเกจ้าบอกตัวอภิสุราจีนอภิเออภินั่งลงด้วยเช็ดตัวรับพี่เมย์อารมณ์โอ้โอ้จะจงหูอยู่จ้าวเลยปัญญาลีเมย์ที่แกอาเอชาอภิสิทธิ์ที่แกตัวลุล่าชวนได้ตีรออารมณ์สุดตัดแต่ตีสมีเจกุยเช่นเช่มาลองลายอภิเอกาปูเกนีวายจะเว็บมาโรอูเชนดันเลยเนี่ยชี้ชาเลยซาดซังตุยไลชาวารอรีเอร่าโรลองก็สาสุรา ในเมียนโนเล่รอบัตเตนิลุโชว์เมียนโนเล่กูจินเตก้าจะเจลุทุกข์ยาวจะเดจ้าวสักแก่ชาวจังเชสงสารสาวบ่มาพิบารีชวนได้ตัวมีเมียก้าเสียรอพี่ไอ้ตียารอนายูจาวารอรีลูไรลูไรนั่งลงตัวยามาก้าไงเอเดชินเชฮะอันนี้ไม่ใช่วัดก้าไงที่มุจามาเลยตียามาเมมาดก้าไงเอเดชินเชนดีตีเชนตาเลสงสีวัดก้าสุเร่เรนน่าโนตาติลิโกอันนี้ ความยานี่ฮามาพี่ไปยาเจมองลิสุยงี้ยืนในสงสารเองอุจันดาหน้าลงจะตัวเกเรผู้ต้องเนี่ยจอดยาโรชีเกมาชินเนบิสงสารบ่เจ้าเดมิวสิสุบิเมอาลงตีเจนตียาโกอุตินิจาวิมุลากันกันอากูตีดูริโออาจารย์อยู่บิโรสงสารสังจิตาสาสุปาวซาโลเตอลูทานาจามาจอมโลตีเดลุมยาเชนจวนโลอาจอมโลบิดาตุริเลก้าวยาตุกติพงุชา ที่นี่ที่นี่ฮามาชีเซจ้าอันยาจ้าไปวิไลจ้ายาวพงที่เชียใจมีเมอาลงชีเซก็กลีกไกมีโรน้ากาไลสุจาวาเจม้าพิยาพงที่อาชีมาใจมีบาร์เอตะกัดกามาริยาน้ามาไลโยจาวาโรเรดินี่ฮามาตะกัดกามาริโอพงที่ลีเนทาวิพโยจนาคาแล้วก็สาวสุเรกิสาวาโลกามาลูตะดาวาลาโลบาวอัตโตมัตตะไนนามาชีบาวลูเจเนชิมะกาตะโตลิโอสุบาร์เอ ใจหนุ่ยอธิญญาเนมุพระหูตุตานิรันดร์เอโปอควิงกาวชูบีบัลลังนิโอปีมิวเซอร์อะไรมิวมิวโลบีโอตุรุสีบายตุรุอุสัตนาตุตัยริโลเกราเวมุลากายชวาดาริปะกาลีกูรู้จนาตะกุเรวเวจีเดียนปีไลยาราวเบดอมากาวเนมเทวรู้จนาเวตีเดียนไม่ยาวเทมจับบุปะลาวดาวโลวาริมยาไลตะเลสุราตาจีบีโรเอริเทียนีอธิชาจงลุนยาโกพงจีอุบมาปีบามี จังเอ๋ยตุริยาเล่แต่ชีเทียนชาชินีตีราโอเดียวการอุเมียวจีตมิลีนิมกาโลเซโบชาทารังเวลิโอต้องจะชาวกองทุพิเทกิสาปะเล่าจีกุยเสียกาวเล่ซีเสียจีอาซานาเซเนซีบีไลเปเม
ก็มีแต่กูไม่มีอะไรเพี้ยฉันน้องเรียกตัวเบลล่าวิธนาขันซานยามเมื่อสุราอุเมียอันนี้ติดเนี่ยถ้าลูกจะเนี่ยตัวเล็บบ้างน้าไม่เป็นจริงตัวเล็บบ้างจะเป็นอะไรแต่มีสูบยาอยู่เอร่าจะชาดูมั่วกูกูจะรอส่งตัวเรื่องอุจจาระกูไรไหมป้ากาวเนี่ยขนาดป้าลาโร่เชียร์เรียร์เรื่อยสุรอุตส่าห์จะสุริยากงไล กงลาโร่ส่งเสียงเจ้าสุรเสด็จเดียวชาวยาแค่ไรเสียงมันเช่นนี้มูรินยาลาบารีไอโร่แต่ส่งเสียงยาเอเชียตัวเดียวไปเลยไก่พี่จะจะมาเอาน้าอุนเป็นสลองก้าวใจละมาก้าวมาอูพี่ลังก็จะเล่าจากก้าวเลยละมาก้าวมาอูพี่พยายามใจละมาใจเบาอูพี่นักก็ใจละมาใจเบามาใจเป็นลอยามเลยชาวเจียมเองถึงงั้นจะสุระชุดมาชามัยเนาะน้าอุนสุระน้ามาชาจะจามอยู่ตีเห็นพี่ไหมนี่ก้าวในประวัติช่างมาพอบีละ แม่มาพี่พงศ์จีน้องทุกข์เธอติดไปไหมหลังก็สามมันจะมีอ่ะมาเก้ามาอูพี่มาเก้าหน้าไม่เป็นปลาลอยามเลยพี่ยังพามีพี่พี่ยังพามีเลยแล้วก็แล้วแม่งก็ชอบพามีพี่ประเดี๋ยวนี้เช่นน้องยศจีมาเลยจะมาลอยเช่นนี้กามียาสแลงก็มียาสอนทองเลนเต็มเสบียดามาพี่ไปอากูรู้เช่นพี่อาบีน่าเสนอด้วยเจ้าสุนยาจีจะมาเช่น